ถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟังต๋ามวัดต๋ามวา และขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมืองนั้น ได้มาอู้ ได้มาจ๋า ได้มาเตสน์เตสนา หื้อกับศรัทธาญาติโยมต้านผู้ฟังตังหลาย ตี้เปิดเครื่องวิทยุฮับฟังลุกกั๋นเมื่อเจ๊าในเวลานี้เป๋นต้นไป อาตมาภาพนั้นก็จะอยู่กับศรัทธาญาติโยมตั้งแต่เวลาตี 4 นี้เถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยม ก่อนตี้จะได้นำศรัทธาญาติโยม อาตมาภาพก็ขอขอบพระคุณ อนุโมทนากับต้านพระครูอภิวัฒนวิกรม ต้าน ปอ คลื่นสีขาวของเฮาตี้ได้เอื้อเฟื้อเวลา ตี้ได้มอบหมายเวลาในต๋อนเจ๊าของทุกเจ๊าวันติ๊ดนั้นได้มาพบปะศรัทธาญาติโยม และขอขอบพระคุณในวิทยุเครือข่ายตี้ฮับสัญญาณธรรมะในต๋อนเจ๊านี้ ตั้งแต่เวลานี้เถิงเวลา 6 โมงเมื่อเจ๊า ศรัทธาญาติโยม แต่ในช่วงนี้ตั้งแต่เวลานี้เถิง 5 โมงก็หมายมีสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรม วัดผาหิน อำเภอเมือง จังหวัดเจียงใหม่ 104.50 และสถานีวิทยุของคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 และสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม 106.25 และสถานีวิทยุเน็ตเดลเรดิโอ FM 96.75 บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุคลื่นชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กปภ. แม่เมาะ จังหวัดลำปาง FM 99.50 ขออนุโมทนากับเจ้าของสถานีทุกสถานี เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ตื่น ตื่นเน่อ ตื่นได้แล้ว เวลาตี 4 แล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ก็จะได้นำศรัทธาญาติโยมเข้าไปไหว้พระพุทธเจ้า เข้าไปกราบพระพุทธเจ้า เพื่อเป๋นมงคลตี้หลับตี้นอน ตี้อยู่ตี้กิ๋นของเฮา และสถานีวิทยุของเฮาทุกสถานี เอ้า ศรัทธาญาติโยม บ่ตื่นบ่ลุกก็บ่เป๋นหยัง เปิดไว้ในหอดในเฮือน เปิดไว้ในตุบกาด เปิดไว้ในรถในรางตี้ขณะเดินทางก็ดี ก็จะเป๋นมงคลกับศรัทธาญาติโยม เจิญเตวบุตร เจิญเตวดา จงมาคุ้มครองรักษายังต้านผู้ฟังและเจ้าของสถานีกู้สถานีตั้งแต่เวลานี้ เป๋นต้นไป เอาละ ศรัทธาญาติโยม กราบพระเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมนาโถ ธัมโม หินาโถ สังโฆ เมนาโถ กัมมัฏฐานัง เมนาตัง กัมมัฏฐานาตะจาติโย เมนาโถ อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธาสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปีติอุปัจจาระสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาว สังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง มะหะ ตุ อัจฉิ อัจฉิ มิจจัง วัคคัง หัตตะยัง ยะกะนัง กิโลมะกัง ปิ อากัง ปัพพะสัง อันตัง ทะกุณัง อุททะติยัง กะเตสัง เปตาเสปัง อุโปโล อิตัง เสโต เมโต อัสสุ วาสา เข่งโก สิงคา ละสิกา มุตตะกัง มัตตาลุง กันติตะวะติงสัง กะดัง อะยัง อัตตะภะโว นิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมัฏฐานัง ปุณฑะทะโวติ อจิรัง วะตะยัง กะโยง ปะทะวิง อธิเสสะติ สุนโท อเปตะวิญญาโณ นิรัตตัง วะกาลิง กะลัง ปะทะวิธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาราขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปริณาธัมมา อนิจจา วะตะสังขารา อุปาทะวะยะธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข นะมะรูปัง อนิจจันตะยะเตนะ นิจจัง วะตะ นิพพาตะ นะมะรูปัง ทุกขังตะยะเตนะ สุขัง วะตะ นิพพานัง นะมะรูปัง อนัตตา อสาระกะเตนะ สารัง วะตะ นิพพานัง นะมะรูปัง อนิจจัง นะมะรูปัง ทุกขัง นะมะรูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง ปะระมัง สุขัง เมตตากรุณาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ศีลาปารมีสัมปันโน ศีลาอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน ไมตรี ตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา เนกขัมมาปารมีสัมปันโน เนกขัมมาอุปปารมีสัมปันโน เนกขัมมาปรมัตถปารมีสัมปันโน ไมตรี เมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน ไมตรี กรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา วิริยาปารมีสัมปันโน วิริยาอุปปารมีสัมปันโน วิริยาปรมัตถปารมีสัมปันโน ไมตรี เมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน ไมตรี เมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน ไมตรี เมตตากรุณามุทิตา วิฆะปะระมีสัมปันโน อิติปิโสภะคะวา อะธิฏฐานะปะระมีสัมปันโน อะธิฏฐานะปะปะระมีสัมปันโน อะธิฏฐานะปะระมัตถะปะระมีสัมปันโน ไมตรี กรุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา เมตตาปะระมีสัมปันโน เมตตาอุปปะระมีสัมปันโน เมตตาปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตากรุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา อุเบกขาปะระมีสัมปันโน อุเบกขาปะปะระมีสัมปันโน อุเบกขาปะระมัตถะปะระมีสัมปันโน ไมตรี ตกรุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา ทัสสะปะระมีสัมปันโน ทัสสะอุปปะระมีสัมปันโน ทัสสะปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตากรุณามุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา ทัสสะปะระมีสัมปันโน ทัสสะอุปปะระมีสัมปันโน ทัสสะปะระมัตถะปะระมีสัมปันโน ไมตรี ตกรุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา พุทโธ โด อะนันตาธิกุโณ วะตะโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วัดแวดล้อม วิริยะปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังออกดาบ เมตตาปะระมี ผับแผ่ตังปืน ตัณหาปะระมี อื้อเป๋นปืนตังต่อ อุเบกขาปะระมี อื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นออกดาบ วางหน้าไม้และปืนไฟ อธิฏฐานะปะระมี พระผาบปราบไปจุแห่ง แข็งแกร่งแรงแรง ปราบหมู่มาร ผีสางภัยเปรตทุกตาเวทเต ดังธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี๋ฟอง นานองนานอกเป๋นเก๊าตอก ดอกไม้มาปู๋จา พระแก่นไตรสัตตัน พระพุทธังเลยจุ่งมา ปายโปรดจุ่งมา อนุญาตโผดโผดผู้ข้าเต๊อะ ลิดีแม่ธรณีออกมารีดม้อยผม อยู่ตี้ธาตุจังคา ข้างธาตุจังลายขัดขงา สับพ่นดินพ่นน้ำนาทีลงพระพาย ก็อาบตับเต้าพญามาร อ้าวอ้าวปูนกั๋ว กราบยกมือตนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปะระมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอ เหมือนปนแสนอาก็จักบ่มากาได้ ข้าพเจ้าได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กันว่าปุคคาเดละเดิกกึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าโตนเภาวัดนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำนาและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง จุคนคนและเจ้าของสถานีวิทยุกู้สถานีในวันนี้ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง พุทโธ มังคละสัมพุทโธ สัมพุทโธ ทิฏฐาตุตตะโม พุทธมังคละมะกัมมะ สัพพะทุกขาปะมุญจะเต ธัมโม มังคละสัมพุทโธ คัมภีโร ตุตตะโส อนุง ธัมมะมังคละมะกัมมะ สัพพะปะญาปะมุญจะเต สังโฆ มังคละสัมพุทโธ วราตะกิจนโย อนุตตโร สังฆมังคละมะกัมมะ สัพพะโลกาปะมุญจะเต อาโลคยา ปะระมาลาภา สันตุติ ปะระนันทนา วิสสะสะ ปะระมาญาติ นิพพานัง ปะระมัง สุขัง เอาละศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาญาติโยม ได้สวดพุทธคุณธรรมคุณสูตรกัมมัฏฐาน ไปเถิงปารมี 10 จั้น ไปเถิงปารมี 30 ทัศ ของครูบาเจ้าศรีวิชัยก็จบลงไป ก็อนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้ได้ไหว้พระกับอาตมาภาพในต๋อนเจ๊านี้ ก็ขอหื้อเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนศรัทธาญาติโยมทุกท่านทุกคน ต่อไปนี้ก็ขอหื้อศรัทธาญาติโยม ตั้งอกตั้งใจ๋แผ่เมตต๋าหื้อกับตั๋วเก่าเสียก่อน แล้วอาตมาภาพก็จะนำศรัทธาแผ่เมตต๋าหื้อกับสรรพสัตว์ตังหลาย ป้อเกิดแม่เกิดเจ้ากรรม และนายเวรต่อไปว่าต๋ามเน่อ ตั้งใจ๋ ณ บัดนี้ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข หัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายตังปวง อะหัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ๋ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนหื้อรอดป๊นจากทุกข์ภัยตังหมดตังสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ตังหลายตี้เป๋นเปื้อนทุกข์ เกิดแก่เจ็บต๋ายตวยกั๋นตังหมดตังสิ้น อะเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกั๋นและกั๋นเลย อะนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจ๋เลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ๋ ฮักษาตนหื้อรอดป๊นจากทุกข์ภัยตังหมดตังสิ้นเถิด ต้านตังหลายตี้ต้องทุกข์ ขอหื้อป๊นจากทุกข์ ต้านตังหลายตี้ได้สุขแล้ว ขอหื้อได้สุขยิ่งๆ ขึ้นไป โดยกั๋นทุกท่านทุกคนโดยเทอญ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย อาตมาภาพได้นำศรัทธาญาติโยมไหว้พระจบไปแล้ว ศรัทธาญาติโยม อาตมาภาพขอขอบพระคุณศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด ขออนุโมทนาศรัทธาตี้ผ่อตังเฟซตังไลน์ แต่อาตมาภาพหล่อยบ่จ๊า ต้านศรัทธาญาติโยม หล่อยแล้วมันบ่ขึ้นนี่กะ หล่อยไปหล่อยมากั๋วมันดับไปเนาะ ก็อนุโมทนาทุกคนตี้อาตมาภาพหัน แม่จันเพ็ญ คำโพธา โยมแจ่มจันทร์ หรือว่าโยมแม่เสาวรักษ์เนี่ย โยมจันทากองมูล นี่ ตี้อาตมาภาพหล่อยไปเจอ แต่มันติดละศรัทธาญาติโยม ก็อนุโมทนาศรัทธาญาติโยมเนาะ ตี้ติดต๋ามต๋ามตวยทุกคนทุกท่าน ก่อนตี้จะได้นำธรรมะได้มาอู้ได้มาจ๋าหื้อศรัทธาญาติโยมนั้น อาตมาภาพก็จะได้ประกาศงานบุญงานกุศลในคลื่นสีขาวของเฮา แต่เจ๊าเปิดแล้วศรัทธาญาติโยม คงจะมันบ่ดังเนาะศรัทธาญาติโยมเนาะ เปิดสปอตไปแล้วบ่ดัง อาตมาภาพก็เลยจะได้ประกาศเจิญจวนศรัทธาญาติโยม ก็วันตี้ 15 นะศรัทธาญาติโยม 15 กรกฎาคม ตี้หมู่เฮาต้านตังหลาย จะได้ไปหล่อเตียนตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ก็ศรัทธาญาติโยมเอาไปปู๋จาเตียนตี้ปู๊นเน่อ หลังจากนั้นศรัทธาญาติโยม วิทยุดับไปหมดศรัทธาญาติโยมนะ อาตมาภาพก็จะอู้ไปเรื่อยๆ หลังจากนั้นศรัทธาญาติโยมก็เปิ้นจะเอาไปคณะสงฆ์ โดยคณะผู้จัดการนั้นก็จะได้นำไปถวายเตียนตี้วัดพระบาทอุดมนะศรัทธาญาติโยม วัดพระบาทอุดม ตี้อำเภอฝาง แหมเดือนนึ่ง แหมเดือนนึ่ง ก็คือประมาณเดือนสิงหาคม ก่อนเข้าพรรษาเน่อศรัทธาญาติโยม เอา ก๋านไปนั้นก็ก้อยติดต๋ามต๋ามตวยตางต้านพระอาจ๋ารย์ ต้าน ผอ. ของเฮาก็จะได้ประกาศหื้อศรัทธาญาติโยม แต่อาตมาภาพนั้นประกาศเจิญจวนศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ก็ถามว่าต้านพระครูไปก่อ ไปก่ะ มันเป๋นกิจกรรมใหญ่ละ ปี๋นึ่งก็มีครั้งนึ่งศรัทธาญาติโยม ก็ศรัทธาญาติโยมก็โทรถามอาตมาภาพ ก็เฮาไปปู๋จาเอาเตียนเปื้อปะศรัทธาญาติโยมเนาะ ขี้เผิ้ง เกียมสตางค์ไปเหีย เกียมห่อข้าวไปเหีย เกียมน้ำกิ๋นไปเหีย เปื้อความสะดวกสบายกับบรรดาศรัทธาญาติโยม เก็บสตางค์ตั้งแต่บัดนี้เป๋นต้นไป วัดต้งโป่ง อำเภอเมืองปาน เมื่อนั้นศรัทธาญาติโยม ไปตางเนี้ย ไปตางตุ้งเกตนี่ อาตมาภาพก็ไปเตื้อนึ่ง ฮู้สึกว่าตอดผ้าป่า อาตมาภาพก็จะ เมื่อก่อนละ อาตมาภาพก็ลืมหนตางละ บอกก็ยังไปเส้นตางบ่ถูก ก็จะได้ไปร่วมกิ๋นร่วมตานกับศรัทธาญาติโยมเนาะ ก็ไปจ้วยกั๋นศรัทธาญาติโยม เมื่อมีโอกาสเฮาก็ต้องไปร่วมกั๋นศรัทธาญาติโยม จะนักกาจะน้อยกาก็แล้วต๋ามเจตนาของต้าน แล้วก็มีอีกงานนึ่งศรัทธาญาติโยม อาตมาภาพนั้นได้รับ คือว่าได้รับเป๋นเจ้าภาพเมรุเผาศพพระคุณเจ้า เจ้าอาวาสวัดเหล่ายาวใต้ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน โดยป้ออาจ๋ารย์ คณะกรรมการวัด ผู้เฒ่าผู้แก่ได้มาแอ่วหาอาตมาภาพว่าขออาตมาภาพจ้วยเป๋นแกนนำ เป๋นเจ้าภาพ แล้วก็อาตมาภาพตั้งใจ๋ว่าจะไปจ้วยเปิ้นศรัทธาญาติโยม 30,000 บาท พร้อมบอกไฟสลายร่างต้านเจ้าอาวาสเปิ้น ก็จ๋ำนวนเงิน 30,000 บาท อาตมาภาพก็จะได้บอกบุญกับศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพนี่ละ ใผ จะหื้อจะฮอม 10 บาท 20 บาท ก็บ่เป๋นหยัง บ่มีสตางค์ก็ยกมือสาธุ แต่จะไปตันวันใดนั้นก็คงจะ ป๊วะ เดือนกรกฎาเหมือนกั๋น เปื้อจะเผาศพวันตี้ 20 ศรัทธาญาติโยม ก็จะได้ติดถามตางคณะศรัทธาว่าจะหื้อไปตานวันใดเตื้อ วันใดถึงจะได้อู้ได้จ๋าศรัทธาญาติโยมเนาะ ก็อนุโมทนากับศรัทธาญาติโยมตี้เกยกิ๋นเกยตานกับอาตมาภาพมาโดยตลอดเน่อ โยมมะลิวัลย์ วิญญาเงือก ก็ตี้ได้เข้าสมเนาะ ก็หลายผู้หลายคน ก็ขออนุโมทนากับศรัทธาญาติโยมปู้นเน่อ ก็เดี๋ยวอาตมาภาพก็จะประกาศขอบคุณปี้น้องอำเภอแม่ริม บ้านดอนแก้วสันเหมือง ตี้ได้หื้อได้ฮอมอาตมาภาพ ปี้น้องคณะศรัทธาเวียงหนองล่อง บ้านต้าจ๊างเนี่ย โดยมีแม่เพนขาวเตี้ย เป๋นสะพานบุญกับแม่อำพร ตี้บ้านสันเหมืองได้เป๋นสะพานบุญ และได้ไลน์มาบอกหื้ออาตมาภาพตะวานี่ ก็อนุโมทนากับศรัทธาตี้จ้วยเนาะ บ่มีก็บ่เป๋นหยังเน่อศรัทธาญาติโยม ก็อาตมาภาพก็จะได้ไปต๋ามตี้เปิ้นบอกบุญมา ก็วันก่อนนั้นก็โรงเรียนสันติสุข ศรัทธาญาติโยม โอ้ งานบุญน่ะ ผอ.เปิ้นมาอู้กระซิบกระซาบว่าจะมีงานโรงเรียน อาตมาภาพก็ฮับเป๋นเจ้าภาพหื้อเปิ้น ตะวานี่ก็เจอแหมงาน เจอขอไอ้บัตรมวย 500 บาทกั๋นนะ เพราะว่าตี้ไหน ศรัทธาญาติโยม ป๊วะ สนามกีฬา 700 ปี๋ เปิ้นจะเอาเงินไปก็ทหารผ่านศึกว่ะ อาตมาภาพก็ฮอมไป 500 บาท งานบุญนักเน่อศรัทธาญาติโยม อาตมาภาพก็จะสะสมไปกำน้อยกำน้อยเนาะศรัทธาญาติโยม น้ำตกใส่ถังก็มันยังฮู้เต๋มเนาะ น้ำตกใส่ถังมันยังฮู้เต๋ม ทำไปศรัทธาญาติโยม ทำได้เต้าใดก็เต้าอั้น แล้วแต่บุญวาสนาของเฮา แต่อาตมาภาพว่าดีนะ เปิ้นมาบอกบุญนี่นะ ดีกว่าเปิ้นมาบอกบาป บอกตางบ่ดี จวนเฮาไปซ่อนก็ดี จวนเฮาไปล่าสัตว์นี่ก็ดีเนี่ย แต่เปิ้นจวนไปทำบุญ เฮาก็บ่มี ก็อนุโมทนายกมือสาธุ ศรัทธาญาติโยมเนาะ วันนี้เวลานี้ตี 4:35 แล้วเน่อ ลุกก็ลุกได้แล้วเน่อ กายทอฝันเนี่ย ได้เข้ามาชมเน่อ กายทอฝัน ได้ลุกแล้วเน่อ ลุกได้แล้วเน่อ ตื่นได้แล้วเน่อ ตี 4:35 แล้วศรัทธาญาติโยม อาตมาภาพพระครูวรธรรมนาถ โยมศรีนวลทาแก้ว ทาแก้ว เข้ามาผ่อ ก็ขอสุมาอภัยปี้น้องศรัทธาตี้อำเภอแม่วางเน่อ ก็ตี้มานิมนต์อาตมาภาพไปแสดงพระธรรมเทศนา อาตมาภาพบ่สามารถไปได้ เพราะว่าระบบเสียงอาตมาภาพ เครื่องเสียงส่ง เครื่องส่งบ่ค่อยดีเตื้อศรัทธาญาติโยม อันนั้นก็คือเสียงศรัทธาญาติโยม เตสน์ไปจะได้จิบน้ำไป ศรัทธาก็จะรำคาญ ตะกี้อาตมาภาพก็จิบน้ำไปเป๋นกำเป๋นกำ มาเน่อ ก็นึกเถิงศรัทธาญาติโยม อนุโมทนากับแม่นงรัก พิษทองจา ศรัทธาวัดเหล่ายาวใต้เน่อ ปี้น้องศรัทธาวัดเหล่ายาวใต้ ก็ตี้ได้มาบอกบุญอาตมาภาพก็ฮับแล้ว ก็เดี๋ยวก็อนุโมทนา แม่นงรักก็จะหื้อฟังอยู่ตางบ้านมันเนาะ วันนี้ศรัทธาญาติโยมก็สุมาอภัยกำตี้ปี้น้องแม่วางตะวานี่นะ ขอสุมาแต๊ๆ ศรัทธาญาติโยม แหมอย่างนึ่งก็เมื่อเจ๊าไม่ตรงกับวันติ๊ดเนาะ ก็มันลุกเจ๊าศรัทธาญาติโยม ถ้าเฮาไปตะคืนนี่หั้นนะ โอ้ นักแก่เน่อ นักแก่ เพราะว่าสังขารธรรมเฮามันบ่เตี้ยงเนี่ย เมื่อก่อนนี้ไปได้ศรัทธา สองตี้ก็ยังได้สมัยก่อนนั่นนะ บัดนี้มัน 62 โอ้ มัจจุราชก็ไล่ติ๊ติ๊กติ๊กเนี่ย ถ้าบ่ฮักษา ถ้าบ่เตียวหนี มันก็ไล่ติ๊ติ๊กติ๊กเนี่ย บัดนี้เล่นเอาตางหัวเข่าพ่อง เอาเข้าระบบเสียงหั้นเมาะ ศรัทธาญาติโยม ก็บ่เข้าสะดวก อาตมาภาพขอสุมาอภัย ไว้โอกาสหน้าเนาะ ขอสุมาอภัยเน่อ เปิ้นหาว่าวันนั้นยังมาตี้นี่ก็มันไปได้ลอต๋อนนั้นน่ะ แต่วันตะคืนนี้แต๊ๆ ศรัทธาญาติโยม ตะคืนนี้แต๊ขอปฏิเสธแต๊ 2 วันเนาะ ก็ขอมาอภัยเต๊อะเน่อ ปี้น้องอำเภอแม่วางต้าน จะไปโขดหื้ออาตมาภาพตุ๊เจ้าหนองเหียงเน่อ จะไปโขดกั๋นเน่อ วันหน้าค่อยว่ากั๋น เพราะว่าติดเมื่อเจ๊าเนี่ย ศรัทธาญาติโยม มันต้องตื่นเจ๊าอะ ศรัทธาญาติโยม เอาละ อาตมาภาพก็จะได้มาอู้มาจ๋าเรื่องธรรมะ ในวันนี้เป๋นของขวัญศรัทธาญาติโยม อี่ป้ออี่แม่จะได้ยินไปต๋ามวัดต๋ามวาตี้ตุ๊เจ้าเปิ้นว่า ปัญจะ มาเร ชิโน นาโถ ปัตโต สัมโพธิมุตตมัง เอตมังคลมุตตมัง อี้ ศรัทธาญาติโยมเนาะ เป๋นคาถาก๋านมาร มารนั้นศรัทธาญาติโยม มารห้าจ๋ำปวก ตี้อาตมาภาพจะได้นำมาอู้มาจ๋า เป๋นก๋านตอบแทนตี้ศรัทธาญาติโยมได้กิ๋นได้ตานฮ่วมกับอาตมาภาพ มารมีตังหมดห้าจ๋ำปวก มารนั้นก็มีอะหยังพ่อง นึ่ง กิเลสมาร ขันธมาร อภิสังขารมาร เตวปุตตมาร มัจจุราชมาร มารห้าจ๋ำปวกเนี่ย ต้านตังหลาย กิเลสมาร มารคือตัณหา คือกิเลส ตั๋วมารเนี่ย ศรัทธาญาติโยม เป๋นตั๋วก๋ำจัดขัดขวางก๋านทำความดีของเฮา ตั๋วมารนี่นะ เป๋นตั๋วก๋ำจัดขัดขวางก๋านทำความดีของเฮา ศรัทธาญาติโยม เมื่อมีกิเลสมาร มารคือตัณหา กิเลสกับตั๋วมารเนี่ย มารมีห้าจ๋ำปวก เป๋นตั๋วก๋ำจัดขัดขวางก๋านทำความดีของเฮา ทำความดีนั้นคืออะหยัง ศรัทธาญาติโยม นึ่ง เฮาจะลุกไหว้พระสวดมนต์เนี่ย มันมาขัดขวางเฮาละ ขัดขวางในลักษณะอย่างมารเนี่ย ศรัทธาญาติ โอ้ย ลุกก็ใค่หลับเนี่ย เหงาหลับเนี่ย มันหื้อเฮาลุกจักแข้งจักขา จักตี๋นจักมือเฮาเนี่ย เฮาจะไหว้พระก็จักมือเฮา มือเฮาไหว้ เฮาจะนั่งสมาธิก็เขเฮาเหงาหลับเนี่ย ศรัทธาญาติโยม จะแต๊บ่แต๊บ่ฮู้เนี่ย อาตมาภาพ จะแต๊บ่แต๊บ่ฮู้เนี่ย ศรัทธาญาติโยม เปิ้นว่าคนนั่งสมาธิเหงาหลับจั้งต๋ายเป๋นพญายักษ์นะ พญายักษ์เหงาหลับตี้ประตู๋เมือง ก็เดี๋ยวอาตมาภาพจะเล่าหื้อฟังนะ แต่เหงาหลับกำขบองนั่งเหงาหลับอยู่ประตู๋วัดหั้น ศรัทธาญาติโยม เนี่ย มารคือเป๋นตั๋วก๋ำจัดขัดขวางก๋านทำความดีของเฮา โอ้ เฮาจะไปงานศพเนี่ย จะไปจ้วยงานศพ ตั๋วมารมีหั้นละ จังเปิ้น ศรัทธาญาติโยม จังคนนั้น จังคนนี้นะ เป๋นก๋านงดในก๋านทำความดีของเฮานะ อันนั้นตั๋วมาร โอ้ มารมีหั้นละ ไปแล้วเอ๊ะ ศรัทธาญาติโยม อนุโมทนากับอ้ายสุทัศน์ พิวงศ์งาม บ้านต้นแหนหลวงเข้ามาฟังเนาะ โยมจันทร์เพ็ญ สันติสุข อนุโมทนาสาธุตวย เหลียวผ่อถ้าหอนอ่านก็จะอ่านไป ศรัทธาญาติโยม เนี่ยคือมารขัดขวางความดี โอ้ เปิ้นจะไปวัดเนาะ ได้ไปผ่อหลานแหมเนาะ อันเนี้ยคือมาร ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องปัดออกหื้อได้ อย่างอาตมาภาพนะ ศรัทธาญาติโยม โอ้ ถ้าบ่ปัดมันไปไก๋ๆ นะ ศรัทธาญาติโยม มันก็จะมาขัดขวางอาตมาภาพ อย่างเมื่อเจ๊าเนี่ย เต๊งลุกเนี่ย ศรัทธาญาติโยม เนี่ย อาตมาภาพอู้อย่าอายนะ มันจั้งลากก๋ำแข้งเฮาพ่อง ก๋ำมือเฮาพ่อง หยูเฮาลงพ่อง ศรัทธาญาติโยม จะไปลุกเตื้อ จะไปลุกเตื้ออีกอะ ถ้าว่าคำว่าจะไปลุกเตื้อ เฮาว่าจะไปลุกเตื้อ สมมุติว่าอย่างออกรายก๋านตี 4 เนาะ ถ้าตื่นมาตี 2 เกิ่ง ถ้าบ่ลุกเนี่ย เปิ้นเนี่ย 6 โมงเมื่อเจ๊า เปิ้นเนี่ย ศรัทธาญาติโยม มันหลับเมื่อเจ๊าเนี่ย ปะโธ่ มันมิดอย่า แต่เมื่อคืนนี้บ่ต๋าได้ จะแต๊บ่แต๊ เมื่อศรัทธาลองพิจารณาต๋ามตี้อาตมาภาพเต๊อะ กิเลสมาร มารคือตัณหา ตั๋วมารคือตั๋วก๋ำจัดขัดขวางคุณงามความดี ขัดขวางก๋านทำความดีของเฮา นี่แหละศรัทธาญาติโยม สอง ขันธมาร โอ้ ต้านตะวัน ต้านเจ้าวัดสลองตั้งตะวา วัดสิมพีมงคล ขันธมาร มารคือก๋านเจ็บไข้ได้ป่วย แน่ ขันธมารน่ะ มารคือก๋านเจ็บไข้ได้ป่วย อย่างอาตมาภาพเนี่ย ศรัทธาญาติโยม มันจะมีตั๋วมารเนี่ย มาไล่ติอาตมาภาพ จะไปไปไหนเน่อ จะอยู่นี่เน่อ เนี่ย แต่อาตมาภาพพยายามสลัดมัน ก็แล้วเฮาตื่นมาเฮาจะมาทำวัตรพ่อง โอ้ เมาหัว เจ็บหั้นเจ็บนี่ อันนี้คือมาร คือก๋านเจ็บไข้ได้ป่วย ศรัทธาญาติโยม แต่มันก็เป๋นธรรมดาของสังขาร สังขารเฮา ศรัทธาญาติโยม ทุกคนนั้นหนีบ่ป๊น ในขันธมาร ก็คือก๋านเจ็บไข้ได้ป่วย เป๋นเรื่องธรรมดา ศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย จะไปฟั่งท้อถอยกับชีวิตก๋านเจ็บไข้ได้ป่วย แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานั้น เปิ้นยังบ่หลุดป๊นเรื่องก๋านเจ็บไข้ได้ป่วย อย่างกำของตี้เวลาเปิ้นเฮาไปวัดไปวา ครูบาอาจ๋ารย์ก็จะนำศรัทธาอี่ป้ออี่แม่ว่า ชะลาธัมโมหิ ชะลัง อนะตีโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปไม่ได้ เนี่ย มันมีใผล่วงป๊นไปได้สักคน พยาธิธัมโมหิ พยาธิง อนะตีโต เรามีความเจ็บไข้ไปไม่ได้ เราจะล่วงป๊นความเจ็บไข้ไปไม่ได้ เนี่ย เฮาก็นึ่งล่วงป๊นไปบ่ได้ เนี่ย ขันธมาร ต้านตังหลาย มารคือก๋านเจ็บไข้ได้ป่วย มันจะมาเกิดมาเกิ้งในก๋านทำคุณงามความดีของเฮาเนี่ย ศรัทธาญาติโยม อันเนี้ยว่าขันธมาร อภิสังขารมาร ศรัทธาญาติโยม โอ้ ต้านโยมไพวัน กันทตา อยู่ปู๊น แม่แตง ศรัทธาญาติโยมฟังเน่อ อภิสังขารมาร อภิสังขารมาร มารคือมาจากก๋านปรุงแต่ง ศรัทธาญาติโยม ก๋านปรุงแต่งคืออะหยัง ศรัทธาญาติโยม อี่ป้ออี่แม่ เฮาปรุงแต่งขึ้นมา โอ้ยอะ กึ๊ดเอาคนเดียว ทำเอาคนเดียว กึ๊ดเอาคนเดียว ปรุงขึ้นมาคนเดียว เป๋นก๋านปรุงแต่ง ทำหื้อเฮาเนี่ยไปหลงในสิ่งเหล่านี้ ศรัทธาญาติโยม บางคนก็ว่า โอ้ ถ้ามีงานประเพณีนะ ถ้าบ่มีซอเนี่ยมันบ่ม่วนนะ เนี่ย มันบ่ม่วนนะ เนี่ย มันปรุงแต่งขึ้นมาแล้ว คนมันจะมาหลายนะ เนี่ย อาตมาภาพได้ยินหลายตี้แล้ว ศรัทธาญาติโยม แต่อย่างอาตมาภาพตี้วัดหนองเหียง วันนั้นตรงกับวันวิสาขบูชาเนี่ย อาตมาภาพก็ขอความเมตตาศรัทธาญาติโยมวัดหนองเหียงแล้ว อาตมาภาพจะเปลี่ยนใหม่นะ เฮาก็ก้อยพยายามเอาหยอดใส่เขากำน้อยกำน้อย ศรัทธาญาติโยม อาตมาภาพนี่จะบ่ใจ๊อารมณ์อู้กับป้อออกแม่ออกหรอก ถามว่า ต้านพระครูบ่มิ่งกา ก็มิ่งกา ศรัทธาญาติโยม อาตมาภาพก็เป๋นคนละ อู้ซื่อๆ นะ อาตมาภาพก็พยายามน้ำเย็นใส่ โอ้ ปี๋นี้มันเป๋นวันวิสาเนาะ เฮาเอาอย่างอี้เนาะ บางคนเปิ้นก็บ่ใค่ได้ ศรัทธาญาติโยม บางคนเปิ้นก็เข้าได้ มันคนหลายป้อหลายแม่ล่ะ ศรัทธานี่นะ มันหลายป้อหลายแม่ เฮาก็พยายามใส่ เออ เฮาจัดไปคืนวันโกนนั้น เฮาตุ๊เจ้า หลวงป้อเจ้าคณะอำเภอ เอ้ย หลวงป้อรองเจ้าคณะอำเภอดอยหล่อ เฮาต้านหลวงป้อต้านพระครูสาธุกิจจนันท์ ตลอดเถิงพระภิกษุสงฆ์ในคลื่นสีขาวตี้เกยอยู่เกยกิ๋นตวยกั๋น มาสวดมนต์ก่อฮ้อง โอ้ หลังจากเสร็จวันตะวานี่ยัง โอ้ พระครู อย่างอี้เข้าท่าเน่อ ได้บุญแต๊ๆ แน่ เฮาพยายามจะไปปรุงแต่งสิ่งเหล่านั้น ศรัทธาญาติโยม เฮาว่า โอ้ย ถ้าบ่มีงานรื่นเริง คนจะบ่หลายนะ เฮาก้อยทำเอากำน้อยกำน้อย อาตมาภาพนี่จะพยายามเอากำน้อยกำน้อย ศรัทธาญาติโยม ดีกว่าเฮาบ่ได้ทำอะหยังกับในชีวิตของเฮา เนี่ย เพราะว่าสว่าอภิสังขารมารคือ มารคือก๋านปรุงแต่งหื้อมันเกิดขึ้น สมมุติขึ้น ศรัทธาญาติโยมตังหลาย เตวบุตรมาร มารคือมาจากคนและทวยเทพ ทำหื้อเป๋นเรื่องเป๋นความ ศรัทธาญาติโยมตังหลาย เทวบุตรมารนะ จะมาเกิดจากคน คนก็คือเฮาเนี่ย ศรัทธาญาติโยม ถ้าเฮาไปซกไปตี๋ไปต่อย ถ้าไปสร้างความไปเบียดเบียนหื้อคนอื่นเนี่ย มันก็ตึงบ่เป๋นหยัง ทวยเทพอาจจะเป๋นอันนี้เฮาก็ได้ เนี่ย มาจากทวยเทพก็ได้ ทำหื้อเฮาเจริญรุ่งเรืองก็ได้ แม้นว่าคนนั้นได้ทำเนี่ย เปิ้นอาจจะลงโต้ษก็ได้ อาจจะตกมาก็ได้ เปิ้นหื้อเฮาหมั่นสะสมความดี ต้านตังหลาย สะสมความดีนั่นคืออะหยัง ศรัทธาญาติโยม หื้อหมั่นกิ๋น หื้อหมั่นตาน หื้อหมั่นปฏิบัติ อนุโมทนากับโยมอำไพ ชัยกิแล บ้านใหม่หนองหอยตี้เข้ามาผ่อเน่อ อนุโมทนาสาธุโดย สท. เนี่ย หื้อเฮาเนี่ย เฮาต้องขยัน เฮาจะไปท้อ เฮาจะไปถอยมัน โอ้ สุมาเน่อ มันจะเกิดจากคนก็ดี ทวยเทพอะหยังก็ดี อันเนี้ยศรัทธาญาติโยม มันจะทำหื้อเฮาเป๋นเรื่องและเป๋นความตี้เกิดขึ้นทุกวี่ทุกวันนี่ มัจจุมารเนี่ย มารคือความต๋าย ก็ตี้อาตมาภาพว่าตะกี้นะ มัจจุราชมันก็จะไล่ตวยเฮาไปติ๊กๆ ไล่ตวยเฮาไป ไล่ตวยเฮาไป จ๋นเฮาบ่มีตี้อยู่นะ ศรัทธาญาติโยม มัจจุมารเนี่ย ศรัทธาญาติโยมตังหลาย สุมาเน่อ ศรัทธาญาติโยมเนี่ย เนี่ย ศรัทธาญาติโยมเนี่ย ว่าเครื่องส่งมันบ่ค่อยดีนะ มันจึงมายุ่งมุลุนเนี่ย มันจึงมายุ่งมุลุนเนี่ย ศรัทธาญาติโยม ก็เดี๋ยวจะได้ เนี่ยว่าสังขารธรรม เนี่ยมันจะมายุ่งมุลุน เอาละ ศรัทธายุ่งละ ยุ่งละ เดี๋ยวก่อนเน่อ ศรัทธาญาติโยม คณะสงฆ์ ครูบาอาจารย์ พระนักจัดรายการ วิทยุ พระนักเผยแพร่ เจ้าหน้าที่ ผู้จัดรายการ เครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ขอเชิญพุทธศาสนิกชน นักศีลนักบุญทุกท่าน ร่วมทำบุญหล่อเทียนพรรษาประจำปี 2566 คณะสงฆ์ ครูบาอาจารย์ พระนักจัดรายการ สถานีวิทยุ พระนักเผยแพร่ เจ้าหน้าที่ ผู้จัดรายการ เครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ขอเชิญพุทธศาสนิกชน นักศีลนักบุญทุกท่าน ร่วมทำบุญหล่อเทียนพรรษาประจำปี 2566 เพื่อสมทบทุนโรงเรียนทุ่งโป่ง เอาละ ศรัทจุมาร มารคือความต๋าย ศรัทธาญาติโยมเนาะ เนี่ยสังขารธรรมของเฮา ศรัทธาญาติโยม อย่างโตเรามีความแก่เป๋นธรรมดานะ เราจะล่วงป๊นความแก่ไปไม่ได้ พยาธิธัมโมหิ พยาธิงอนัตถิโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปไม่ได้นะ ศรัทธาญาติโยม มรณะธัมโมหิ มรณังอนัตถิโต เรามีความต๋ายเป๋นเรื่องธรรมดา เราจะล่วงป๊นความต๋ายไปบ่ได้นะ ศรัทธาญาติโยม สัพเพหิปิเยหิ นานาภาโว วินาภาโว เราจะเป๋นต่างๆ คือจะต้องพลัดพรากจากของรักและของเจริญใจทั้งสิ้นไป เนี่ย ศรัทธาญาติโยม มาแหมเลาะ มาเอาแก้เขา อันเนี้ย ศรัทธาญาติโยม มันเป๋นเรื่องธรรมดา มันรบกวนเฮาแต๊ๆ ศรัทธาญาติโยม โอ้ ศรัทธา มันรบกวนแต๊ๆ เนี่ย มาแต๊ๆ มัจจุราชมานี่ ก็คือมันคือความต๋ายตี้จะเกิดขึ้นกับเฮาทุกท่านทุกคน แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ศรัทธาญาติโยม ก็ยังบ่สามารถตี้จะขัดขืนมันได้ บ่สามารถตี้จะขัดขืนมันได้ ศรัทธาญาติโยมเนาะ อันแรกอะ ศรัทธาญาติโยม คือมารเกิดขึ้น มารมีทั้งห้า ได้แก่กิเลสมาร ขันธมาร อภิสังขารมาร เตวบุตรมาร มัจจุราชมาร ศรัทธาญาติโยม อาตมาภาพมีเรื่องเล่าหื้อศรัทธาฟังแหมเรื่องนึ่ง เป๋นก๋านแถมท้ายหื้อศรัทธาญาติโยมกับอาตมาภาพอายเจือๆ เนาะ เขมันพ่องเนาะ อันนี้จะอู้เรื่องของส้มป่อย ศรัทธาญาติโยม ส้มป่อยนี่มันเป๋นพืชชนิดนึ่งนะ ศรัทธาญาติโยม เป๋นตี้มีพลังแหมชนิดนึ่ง เรื่องของส้มป่อยตี้เฮาเอาใจ๊กั๋นตึงมื้อตึงวันเนี่ย ศรัทธาญาติโยม อนุโมทนากับโยมสายฝน กันทยวง และแม่นงรักเน่อ บ่เป๋นหยังเน่อ ฝืนมันพ่อง เรื่องของส้มป่อย ณ เมืองสวรรค์ มีพระอิศวรเนี่ยเป๋นใหญ่ ศรัทธาญาติโยม ปกครองในเมืองสวรรค์จั๊นนั้นๆ แต่เมืองสวรรค์นี้มีพญายักษ์จื้อว่านันทกาล เฝ้าประตู๋สวรรค์ เวลาคนเข้าออก เข้าออก ถ้าบ้านเฮาก็ว่าจะเป๋นยามหน้าประตู๋ เอกศรัทธาญาติโยม ว่าเป๋นยามหน้าประตู๋ วันนึ่งในเมืองสวรรค์นั้นก็มีแม่ญิงคนนึ่งเป๋นคนงาม ศรัทธาญาติโยม จื้อว่านางอัปสร เป๋นแม่ญิงตี้สวยงาม กึ๊ดเถิงนางอัปสรเนี่ย ศรัทธาญาติโยม มันมีวัดวัดนึ่งอะ วัดนางอัปสรเนี่ย มีตังเวียงตังล่องเนี่ย อาตมาภาพเกยไปเอียดเตื้องเนี่ย ในวัดอันนั้นก็งามกั๋น เฮ้ย นางอัปสรเป๋นแม่ญิงตี้งาม ศรัทธา วันนึ่งเนี่ย นางอัปสรเนี่ย เตียวออกไปประตู๋เมือง ก๋ายไก๋ตี้พญายักษ์นันทกาลเฝ้าประตู๋อยู่ ศรัทธาญาติโยม พญายักษ์ต๋นนี้ปะผ่อตั๋วเก่าเนี่ย ตั๋วเป๋นยักษ์กะหน้าหมางามอยู่หั้นเนาะ เขี้ยววง มาหลงฮักนางอัปสรเนี่ย ศรัทธาญาติโยม เวลานางอัปสรเตียวก๋ายหั้น จะทำยักคิ้วเหลียวต๋า ถ้าเป๋นคนบ้านเฮาก็ว่าแซวน่ะ แซวนางอัปสรน่ะ ไปไหนคนสวยเองน่ะ อันนี้อาตมาภาพแป๋เอาคนเดียวนะ อู้ศรัทธาฟังบ่ได้ อะหยังก็คนมันหันคนงามมันก็แซวอะเนาะ นางอัปสรหื้อรำคาญ ศรัทธาญาติโยม อยู่มายักษ์นันทกาลมาหลงฮักนางอัปสร นางอัปสรก็เลยไปบอกหื้อพระอิศวรตี้เป๋นใหญ่ปกครองในเมืองสวรรค์นั้น พระอิศวรก็เลยโขดกะ ศรัทธาญาติโยม แหม ขนาดพระอิศวรยังโกรธฮะ โขดหื้อกับยักษ์นันทกาลเนี่ย ศรัทธาญาติโยม ก็เลยไปสาปนะ สาปหื้อยักษ์นันทกาลเนี่ยเป๋นพญาควาย ท่านตังหลาย อยู่ในเมืองหิมพานต์ ปกครองเป๋นป้อพญาควาย อยู่ในป่าหิมพานต์ จื้อว่าทรพา นั่น มาแล้วเน่อ ศรัทธาญาติโยม พญาควายเผือกตั๋วนี้จื้อว่าทรพา ศรัทธาญาติโยม ทรพาเนี่ยมีก๋ำลังบังซานัก เพราะว่าเป๋นยักษ์มาก่อน จื้อว่านันทกาลนะ เกิดมาโดนพระอิศวรนั้นสาป สาปหื้อเป๋นควายเผือกจื้อว่าทรพา ศรัทธา ควายทรพาก็ปกครองหมู่พญาควายตังหลายอยู่ในป่าหิมพานต์หั้น ควายตั๋วใดเป๋นตั๋วปู๊เนี่ย ควายทรพาเนี่ยจะไปขวิดหื้อจ๋นต๋ายหมดอะ แต๊ปะแต๊ ฮู้เน่อ ศรัทธาญาติโยม อาตมาภาพอ่านมาก็มาเล่าหื้อศรัทธาฟัง โอ้ จะ 5 โมงแล้วนะ แล้วก็ควายทรพาตั๋วเนี่ย เมื่อเป๋นพญาควาย มีเมียเป๋นหมื่นนะ ศรัทธาญาติโยม มีเมียเป๋นหมื่นตั๋วปู๊น ปะโธ่ มีนางควาย นางควาย เมียตั๋วเมียควายจื้อนี้ว่านางนิลา เนี่ย นางนิลาเนี่ยมีต๊อง เอ๊ะ ถ้าเกิดอยู่ในป่าหิมพานต์เนี่ย ทรพาป้อมันจะต้องขวิด ถ้าเป๋นลูกป้อจาย ลูกป้อจาย ลูกเป๋นตั๋วปู๊จะขวิดแน่ ลูกกูจะต๋าย นางเมียควายนั่นน่ะ เมียควายนั่นก็จื้อว่านางนิลา ก็เลยมีต๊องหนีไปเกิดในถ้ำจื้อว่าสุรกาลนะ ถ้ำมีจื้อสุรกาล ศรัทธาญาติโยม เริ่มม่วนแล้วนะ ใผบ่อวดก็อวดคนเดียวเน่อ เรื่องถ้ำสุรกาล จ๋นนางเกิดลูกควายตี้ในถ้ำปู๊น ไหว้วอน โอ้ ควายก็ไหว้วอนจ้ะ บอกว่าเตวดาตี้อาศัยถ้ำสุรกาลเนี่ย ขอจ้วยเลี้ยงลูกข้ากำเน่อ จ้วยเลี้ยงลูกข้ากำ ข้าก็บ่มีปัญญา คันขืนว่าข้าเอาปิ๊กไปตวย มันซ้ำเป๋นควายปู๊หั้นแน่ เตวดาตังหลายก็ใส่จื้อลูกควายของนางเมียควายแม่ญิงจื้อนิลานั่น แม่มันจื้อนิลา ตี้เกิดตี้ถ้ำสุรกาลหั้นน่ะ แล้วก็จื้อว่าควายทรพี แน่ ควายทรพีฮู้ว่าแม่บ่ได้เลี้ยง ก็กึ๊ดกำเล่าของคนนั้นพ่อง กำเล่าของคนนี้พ่อง ได้ยินเปิ้นว่า ควายป้อจื้อว่าทรพาเนี่ย ถ้าว่าใผเกิดเป๋นตั๋วปู๊เนี่ย มันจะขวิดหื้อต๋าย ควายทรพีก็กึ๊ดในใจ๋ ใค่หันสักกำละ ใค่จะไปสู้หื้อกำละ กึ๊ดในใจ๋ ศรัทธาญาติโยมตังหลาย โอ้ อี่ป้ออี่แม่ ควายทรพีก็ฮักษาตั๋ว ดูแลตั๋วเก่า ผ่อว่าใหญ่ถ้าเต้าป้อเปิ้นแล้วก็ตัดสินใจ๋ออกจากถ้ำสุรกาลมา มาตี้ป่าหิมพานต์ มาต่อสู้กับควายทรพา ควายเผือกทรพา เขาสองตั๋วสู้กั๋นนะต้าน ปี้น้องศรัทธาญาติโยมต้านผู้ฟัง โอ้ ได้สิ หลายวัน 7 วัน 8 วัน เข้าไปมา ต่างคนก็มีก๋ำลังวังชาเนี่ย ไอ้ควายทรพาก็ก๋ำลังนัก ไอ้ควายทรพีก็ก๋ำลังหลาย สู้กั๋นไปสู้กั๋นมา ยู้ไปยู้มา จ๋นไปจ๋นมา ศรัทธาญาติโยม ควายทรพียู้จ๋น ควายทรภาไปจ๋นใส่ต้น นี่ก็เนี่ย ต้นส้มป่อย น้ำตี้ติดน้ำใบส้มป่อย ยั่วใส่ควายทรภา มีก๋ำลังยู้ควายจ๋นควายทรพี มาแหมต้านตังหลาย มาจ๋นใส่ต้นหยัง ศรัทธาญาติโยม ควายทรภา ควายทรพีถอยก้นมา มาจ๋นใส่ต้นบะขามป้อม ศรัทธาญาติโยมตังหลาย หน่วยบะขามป้อมตกใส่หัวควายทรภานั้นต้าน แต่เน่อ อาตมาภาพว่าจะแต่นั่นน่ะ บ่แต่ก็คือแต่นะ ศรัทธาญาติโยม หน่วยบะขามป้อมตกใส่ควายทรภา ควายทรภาก๋ำลังหมดไปต้อยน้อยต้อยน้อย ได้โอกาสควายทรพีขวิดควายทรภาต๋ายไปเลย ศรัทธาญาติโยม อันเนี้ยแหละ ศรัทธาญาติโยมตังหลาย ส้มป่อยเนี่ย อี่ป้ออี่แม่ลองสังเกตว่าคนเฮาเนี่ย จะมีก๋านมีงานก็ดี มีอะหยังก็ดี มีดำหัวสะเก๊าดำหัวก็ดี ลูกจะบวชก็ดี ใผบ่สบายก็ดี อะแจ้น้ำน่ะ เอานี้ใส่หัว ใส่เก๊าใส่หัว เอ๊ะ อาตมาภาพก็ใค่เจื้อ หรือว่าเป๋นอันนี้หา เป๋นปรุงแต่งเอาก้าหาเนาะ อาตมาก็อู้ไป ศรัทธาญาติโยมเนาะ อู้หื้อศรัทธาฟังเนี่ย อภินิหารของส้มป่อย หื้ออี่ป้ออี่แม่เป๋นก๋านแถมท้าย หื้อกับศรัทธาญาติโยม อี่ป้ออี่แม่ ตี้ได้สดับฮับฟังในต๋อนเจ๊านี้เนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพได้อู้ได้จ๋ามา 1 ชั่วโมงแล้ว ศรัทธาญาติโยม ก็อนุโมทนากับปัจจตังตี้เข้าชมเนาะ โอ้ ลอ ไปเขียนมาบอกว่า อ้อย ยังบ่ยัง ต้านพระครู ไม่ยังได้เนาะ ศรัทธาญาติโยมเนาะ เฮาต้องสู้กับมัน เนี่ย หายไปแล้ว ศรัทธาญาติโยม ถ้าอาตมาภาพก๊านมัน ก็เรียบร้อย ศรัทธาก็บ่ได้ปะอาตมาภาพแล้ว อู้ไปเนาะ ศรัทธาญาติโยม ตี 5 แล้วเน่อ ศรัทธาญาติโยม ตี 5 แล้ว ใผบ่ตื่นก็หื้อตื่นเหียเน่อ ธรรมสิทธัตถ์ ปี๋เล้า ปี๋ละกาจะขึ้นแล้วนะ ศรัทธาญาติโยม อนุโมทนากับต้านเจ้าภาพธรรมปี๋ไก่เน่อ เจ้าภาพแม่สุขแก้ว ศิลานุสรณ์ ตานไปหื้อป้อกำนันปุ๊ด แม่ขาน แม่กำนันขาน และแม่ฟองคำ จีนาอิ แม่ฟองคำ จีนาอิ ตานหื้อกับป้อน้อยปาน แม่เงิน จีนาอิ ป้อสมทรัพย์ ขาวเตี้ย ตานไปหื้อป้อศรี แม่สอน ขาวเตี้ย เนี่ย ธรรมเมื่อเจ๊านี่นะ เกียมฟังเน่อ แม่สุขแก้ว ศิลานุสรณ์ แม่ฟองคำ จีนาอิ ป้อสมศักดิ์ ขาวเตี้ย เป๋นนี้ได้สามเจ้าภาพ สามเจ้าภาพแล้วกุ้มก้า อันนี้ละ ศรัทธาญาติโยม กุ้มก้าบัตรเน็ตละ เพราะรายจ่ายมันมีแล้ว ศรัทธาญาติโยม ก็คือเฮาจะต้องเติมเน็ต ได้อู้ได้จ๋า ศรัทธาญาติโยมเนาะ อนุโมทนาสาธุเน่อ เอ้า ศรัทธาญาติโยมลองโทรมา ว่าจะใด เสียงชัดเจนดีก่อ ฟังอยู่ตี้ไหน ศรัทธาจะไปโทรเข้าเครื่องตี้อาตมาภาพถ่ายทอดสดเน่อ หื้อโทรมาตี้เบอร์นี้ เมื่ออาตมาภาพอยู่วิทยุ ก็ 082 885 7225 082 885 7225 บ่ใจ้บอกเลขหวยเน่อ ศรัทธา บอกเบอร์โทรศัพท์ หื้อโทรมาอู้มาจ๋า 082 885 7225 เอ้า สายแรก ศรัทธาญาติโยม ก็เดี๋ยวค่อยฟังธรรมแล้วก็ค่อยว่ากั๋นเนาะ เอ้า ฟังว่าเปิ้นอยู่ตี้ไหน โทรมาจากไหนก่อน เจริญปอน นมัสก๋านเจ้า แม่หยัง ยายพรน่ะ เออ แม่พรฟังอยู่เนาะ สันก๋ำแปง ฟังแต่เจ๊ามาแล้วนะ ฟังแต่เจ๊ามาแล้ว อนุโมทนายายพรเน่อ เจ้า บุญรักษาเน่อ ฟังตวยไอตวยนั่นน่ะ ฟังตวยไอตวยอะเนาะ ใผไออะ เออ เออ น่ะ เออ ยินดีเน่อ เจ้า เจ้า เจริญปอน เอาสายต่อไป แม่พรนะ ฟังตวย ฟังไอตวยอะ มันอดบ่ได้นะ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู วันนี้ก็มีบุญแหมวันนั้นเน่อ ตื่น ขึ้นมากั๋นได้ ไหว้พระฟังธรรมโดยต้านพระครูเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูน เน่อ ฟังธรรมเน่อแม่เน่อ เป๋นเจ้าภาพเน่อ เจ้า กราบไหว้สาเน่อต้านพระครู บุญรักษา เจ้า กราบไหว้สา สาธุ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า แม่ศรีพันธุ์ ตาดแก้ว ป่าไม้แดง แม่ศรีพันธุ์ แม่โป่งนะเจ้า ป่าไม้แดง แม่โป่ง ดอยสะเก็ดนะเจ้า ฟังจากคลื่นวัดฝายหินเจ้า เออ อี้ก่ะเนาะ แม่ศรีพันธุ์เนาะ ชัดเจนเนาะ เจ้า ชัดเจนดี แม่เป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์นะเจ้า ขอบคุณนะแม่ศรีพันธุ์ เจ้า เจริญปอน สายต่อไป เจริญปอน ครับอาจ๋ารย์ ป้อหยัง ป้ออนันต์ กิ่วกอก เออ กิ่วกอก ป้อหยังแน่ ป้อหนานหลง บ้านกิ่วกอก อ๋อ ป้อหนานหลง หนานหลง หนานหลง อำเภอแม่เจริญ จังหวัดน่าน โอ้ แม่เจริญปู้นเนาะ น่านเนาะ อ๋อ ชัดเจนดีเนาะป้อเนาะ หนานหลงเนาะ ครับ อ๋อ ก็ได้ฟังเตสน์เน่อ ครับ บุญรักษาเน่อ ครับ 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 เจริญปอน ครับ เจริญปอน สายต่อไป เจริญปอน เจ้า เจ้า เจ้าต้านพระครู ต้านตับเต่านะเจ้า แม่ผัน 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 เจ้า ได้เจ้าเนาะ บ่รำคาญเสียงอายกะ ธรรมดาเจ้า น่ะกะ มาเฒ่าแล้วเนาะ เจ้า บุญรักษาแม่เน่อ ตี้หื้อก๋ำลังใจ๋ อ้าว อ้าว สายต่อไป อ้าว ประเดี๋ยวจะเตสน์ธรรมละ เจริญปอน เจ้า เจ้า แม่ตุ๊กะ เจ้า แม่ตุ๊ แม่ตุ๊ได้ยินเนี่ยเนาะ แม่นิด บ้านโป่งหนองเจ้า โอ้ แม่นิด ฮะ เสียงเหมือนแม่นิด แม่นิด แม่นิด บ่รำคาญเสียงอายกะ แม่นิด โป่งหนอง บ่รำคาญเนาะ เออ ยินดีนะ ว่าธรรมดาเนาะแม่เนาะ มันได้ขึ้นมาอึดอึดอึดเลยแม่ ยินดีเน่อ เอาสายต่อไป เอ้า ได้จะ เอาแล้วเน่อ จะเตสน์ธรรมนะ เจริญปอน เลยเวลาละ เจ้า ฟังอยู่เน่อ แม่หยัง แม่ศรีวิไล ศรีอยู่ปลาดอยสะเก็ด โอ้ เจ้า แม่ศรีวิไล แม่ศรีวิไล ดอยสะเก็ดเนาะ เจ้า แม่ติดฟังสวดเตสน์มนต์ต้านเจ้าเลยเจ้า แล้วแม่ฟังธรรมต่อเน่อแม่เน่อ เจ้า บุญรักษาแม่เน่อ เจ้า บุญรักษา เอาละ ศรัทธาญาติโยมเนาะ เดี๋ยวอาตมาภาพจะปิดสายก่อน อนุโมทนากับแม่พรสันกำแปง ร้องวัวแดง แม่สุแก้ว ศิลานุสรณ์ บ้านศิลาพร แม่ศรีพันธ์ บ้านโป่งดอยสะเก็ด ป้อหนานหลง แม่จริน น่าน ปุ้น ศรัทธา แม่พัด ถ้ำตับเตา แม่นิด โป่งหนอง มาเจ้า แม่ศรีวิไล ดอยสะเก็ดเน่อ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม ก่อนอื่นนั้นก็อนุโมทนา ขอบคุณเจ้าของสถานี ตั้งฮับตั้งแต่เวลาตี 5 นี้เป๋นต้นไป สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 จอมตอง เจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 และสถานีวิทยุมวลเสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน FM 103.75 และสถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒน์ จังหวัดเจียงใหม่ FM 103.50 สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า เจียงราย และสถานีวิทยุดินแดนถิ่นล้านนา ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุล้านนาเรดิโอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน FM 104.50 วัดฝายหิน และสถานีวิทยุการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง FM 99.50 โดยคุณอนุพงษ์ ตาจินะ ขออนุโมทนาสาธุตวยเน่อ เอาละ ศรัทธาญาติโยม เจ้าภาพก๋านเทศน์ในวันนี้ ก็แม่สุแก้ว ศิลาพรนุสรณ์ ได้ตานไปหายังป้อกำนันตุ๊ด นัน แม่กำนันขาน และแม่ฟองคำ จินาอิ บ้านต้าจ๊าง อุทิศบุญกุศลหื้อกับป้อน้อยปาน แม่เงิน จินาอิ และป้อสมศักดิ์ ขาวเตี้ย ต้าจ๊าง ได้ตานไปหื้อกับป้อศรี แม่สอน ขาวเตี้ย ตี้เสี้ยงจีวิตไปเน่อ ศรัทธาญาติโยม อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยม ปี้น้องตี้ร่วมทำบุญ ตี้จะได้สร้างเมรุปราสาทเผาตุ๊เจ้าวัดเหล่ายาวใต้ เจ้าอาวาสวัดเหล่ายาวใต้ พร้อมเป๋นเจ้าภาพบอกไฟ ศรัทธาญาติโยม จ๋ำนวนเงินประมาณ 30,000 บาท ฮับเป๋นเจ้าภาพเป๋นตี้เรียบร้อยแล้ว อาตมาภาพก็ได้มาบอกบุญบุญกุศลหื้อกับศรัทธาญาติโยม ใผตี้จั้งโทรหาอาตมาภาพก็โทรได้ โทรได้ ศรัทธาญาติโยม แต่โทรปู้นเน่อ หลังไมค์ไปเน่อ หลังไมค์นี่จะเปิด แล้วจะบอกเบอร์แหมกำ แต่บัดนี้นี่บ่ต้องโทรเน่อ ศรัทธาญาติโยม อนุโมทนากับศรัทธาแม่ นางเครือวรรณ ทวีชัย นางเครือวรรณ ทวีชัย บ้านตองก๋าย บ้านตองก๋าย หางดงเน่อ ศรัทธาญาติโยม จ๋ำนวนเงิน 200 บาท นางสาวรสสุคน บุญรังสี ปางกอตัน นางสาวรสสุคน บุญรังสี บ้านปางกอตัน จังหวัดลำปูน จ๋ำนวนเงิน 200 บาท อันนี้อนุโมทนา และนางวันดี พร้อมด้วยเพื่อนประตู๋เจียงใหม่ 2,000 บาท อนุโมทนาสาธุเน่อ และนายวิพล นางธัญญาพร สิ้นภัย บ้านสันเหมือง ตำบลดอยแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ 300 บาท แม่พิน ทุบหอม พร้อมด้วยน้องแต้ว ใหม่นันทราม ตำบลดอนแก้ว แม่ริม 500 บาท นางสาวพรทิพย์ สมทรัพย์ บ้านนันทากาม แม่ริม 500 บาท อนุโมทนาสาธุตวยเน่อ ตี้เป๋นเจ้าภาพเจ้าศรัทธา และอนุโมทนากับแม่เสาวรักษ์ แม่เสาวรักษ์ พิวงศ์ บ้านแม่ทารบเนาะ ชัยปราการ ร่วมทำบุญ 300 บาท อนุโมทนาสาธุตวยเน่อ และก็มีป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย บ้านต้าจ๊าง 50 บาท แม่คำปาน บ้านต้าจ๊าง บ้านสันปูเลย 30 บาท ป้อบุญธรรม วรรณศรี บ้านหนองล่อง 50 บาท แม่บุญรัตน์ วัชระขจรกุล บ้านหนองล่อง 40 บาท ป้อสุนทร แม่บัวคำ กิ่งสุคน ดงบะปินหวาน 40 บาท แม่จันทา สิริลำปาง ศรีเตี้ย จ๋ำนวนเงิน 40 บาท ป้อน้อยเนือง กุ่มกาด บ้านศรีเตี้ย 40 บาท แม่ปานี ไฝกันทา ศิราพร ศรีเตี้ย 20 บาท แม่สอน เตจะสุรินทร์ 20 บาท แม่จันสม มูลโลด 20 บาท ป้อสุใจ ตุ้มมา จันตาศรี 20 บาท นายสุภวิทย์ ศรีสอนใจ 20 บาท แม่ดา กันทวงศ์ หนองล่อง 20 บาท นางรสสุคน กันทิวงศ์ หนองล่อง 20 บาท แม่จัน กันทิวงศ์ 20 บาท และนายมิตร นางบัวศรี หนองล่อง 40 บาท อนุโมทนาแม่ เห็นคนสู้ชีวิตเน่อ ตี้เป๋นสะพานบุญหื้อเนาะ อนุโมทนาสาธุโตย บุญใดกุศลใดตี้นี้ก็ขอหื้อคุ้มครอง อานิสงส์ตี้เฮาจะได้ไปเป๋นเจ้าภาพในครั้งนี้ ก็ขอหื้อมีสุขภาพและสมบูรณ์ บุญใดกุศลใดตี้ อาตมาภาพได้กึ๊ดแล้ว ศรัทธาญาติโยมก็ขอหื้อบุญสำเร็จแก่บรรดาต้านผู้ฟังของอาตมาภาพทุกท่านทุกคนเน่อ จะไปเป๋นเจ้าภาพฮับเปิ้น 30,000 บาทตี้วัดเหล่ายาวใต้เน่อ ศรัทธาญาติโยม บ่าเดี่ยวนี้ได้หมื่นป๋ายละ ศรัทธาญาติโยม เกือบเถิงนี่ละ อาตมาภาพกะสามติ๊ดนะ สามติ๊ด วันนี้วันติ๊ด ก็จะมีคนมาอยู่เนี่ย ก็อาตมาภาพก็อนุโมทนาสาธุเนาะ เอ้า แม่จีพรโมป้อ ตี้เข้ามาผ่อหลายผู้หลายคน แม่ตี๋นแสนเปง แม่ตี๋นแสนเปงเน่อ ตี้เข้ามาผ่อ ก็ตั้งอกตั้งใจ๋ได้สดับรับฟังพระธรรมเตสนา เป๋นยอดก๋านเตสน์เนี่ย อาตมาภาพเอาไปใส่ก๋านตี้อาตมาภาพเป๋นเจ้าภาพหมดเน่อ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋เน่อ เจ้าภาพก๋านเตสน์วันนี้แม่สุแก้ว ศิลานุสรณ์ ตานไปหื้อป้อกำนันปุ๊ดเน่อ แม่กำนันขาน ป้อแม่ฟองคำ จีนาอิ แม่ฟองคำ จีนาอิ ตานไปหื้อกับป้อน้อยปัน แม่เงิน จีนาอิ และป้อสมศักดิ์ ขาวเตี้ย ตานไปหื้อป้อศรี แม่สอน ขาวเตี้ยเน่อ ตั้งอกตั้งใจ๋สดับรับฟังเน่อ ธรรมปี๋ใก้จะขึ้นแล้วเน่อ ลากยาว ไม่มีก๋านโฆษณา ตี 5:15 นาทีแล้วเน่อ ศรัทธาญาติโยมเน่อ ตื่นฟังเตสน์เน่อ เอา ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะจาเร สุขัง เสติ สัตตะโว ดูราสะโพธิสัตว์ตังหลาย ตังญิงจายหนุ่มเฒ่า จุ่งปากั๋นตั้งโสตา ประสาทหูดาฟังธรรมดวงนี้ จักกล่าวจิเตสนาไปหน้านี้เตอ พุทโธ โลกัตนาโถ อันว่าพระพุทธเจ้าต๋นล้ำเลิศลงมาเกิด เอาก๋ำเนิดเกิดในโลกโลกา ปรากฏในเมือง ในเมืองใหญ่นามจื้อว่ากัมพีนวัตถุนคร ส่วนตั๋วผู้ต๋นป้อเจ้าจื้อว่าสุโธทนะ เป๋นกษัตริย์ แม่บรรดาเจื้อว่านางสรีมหามัญญา ในเมื่อหนอโพธิต๋นประเสริฐเสด็จลงจากเลิศห้องสุสิตาปิลกาเมืองลาว เสด็จออกจากต๊องแม่บรรดาในวันอาสาฬหะ จมจื้นเป๋นวันขึ้น 15 ค่ำ พร่ำว่าเป๋นวันฟัด ลำดับมา เมื่อเกิดเจ้าต่อโพธิสัตว์ผิวงามมีลักษณะถูกต้องปอต๋า ส่วนนางสรีมัญญาต๋นแม่เจ้าแผ่นดินแผ่มาเถิงนางเมืองเลินต๋นแม่ก็เถิงมรณะไป ส่วนบัวไก่กุมารน้อยต๋ายอดต๋นยอดซอยผิวใสจ๋ำเริญขึ้นใหญ่ จึงได้จื้อว่าสิทธัตถะกุมาร ในกาละขึ้นใหญ่อายุได้ 16 ปี๋ ก็ไปเฮียนสิบปากคนตี้ต๋า ดีไตรเปต อายุเข้าเขต 19 29 ก็เสด็จลีลาจมจื้นในป่าอุทยาน ไปพบสายคนจารา ก็คือคนเฒ่า สวกไม้เต๊าเตียวไปมา ร้องอุ๊ยคังก่อนไปนา ส่วนเจ้าสิทธัตถะขี่ล้อตวยไป ต๋ามไปจึงไปถามนายสารถี ดูเล่าคนถือไม้เต๊าจื้ออะหยังจา นายสารถีบอกว่าคนนาเฒ่าแก่ บ่มีใผคนใดเว้นแว่ได้สักคนนา เจ้าจักเอาต๋นแก่เฒ่าจารากู้คนตัดนั้นไปนาหนอโพ พระผู้ทอนก็ขี่รถเตียวจรไปไปนา ไปปะใส่คนเป๋นเปียธิโลภา ก็เป๋นตุ๊กข์ลำบาก เจ้าสิทธัตถะจึงออกปากจะต๋าม นายสารถีก็บอกต๋ามนบไฟว่าคนนี้เป๋นพยาธิโรคา หากเป๋นคนธรรมดาแต๊ไส้ บ่เว้นไว้สักคน ญิงจายบ่มีคนใดเว้นได้ เต้าจักเจ็บไข้ได้เป๋นพยาธิ เจ้าสิทธัตถะคะนิงใจ๋ กูจักหนีหื้อป๊นจากพยา หมู่พยาธิ แล้วก็ออกพรากจากตี้นั้นไป ซ้ำใส่หันคนต๋ายนอนเจียดลาดนอนหงายจะนา ต๋าก็เหลือกสากผากเป๋นดีกั๋ว มีต๋นตั๋วปอกงปอไก้ มีน้ำหนองไหล นอนขี่ซ้อสินลีตะวานสับเหม็นนาโอเน่า อันนี้เล่าเป๋นสันใดในสารถี ก็กราบไหว้ว่าอันนี้แน่ ซากศพคนต๋ายเน่าต๋าย แม้นว่าตั๋วเฮาก็มีความต๋ายจุคนตี้นาหนอ ทศพลนา ต๋นยังเสด็จไปสู่ปราสาทล้ำเปิงเถิงอนิจจัง มันบ่เตี้ยงก็บ่เอาเป๋นกรรมฐานไปใจ๋ใจ๋ ยามนั้นนางโสภา ทรางามแง่ก็บังเกิดยังบุตรา จื้อว่าเจ้าละอุ่น เจ้าสิทธัตถะก็มาล้ำเปิงใจ๋ จักเป๋นบ่วงกองหน่วงน้องหัวใจ๋ ลวดบ่มีใจ๋อิ่มในจะใก้รัศมี ญาติคืนนั้นก็ไป จึงเรียกเอานายอันนา ในสันตาอามาตย์รีบดาอ่างมา มาเวยเวย ญาติจาในสันตาอามาตย์ หูสันใจ๋ก็รีบห่าง มากันตากะ ยามนั้นเจ้าสิทธัตถะก็เสด็จขึ้นขี่หลังม้า อันในสันตาอามาตย์แก้วก็เกาะหางม้าไปเสด็จ จากปราสาทก็ยามปัจฉิมาใก้รุ่งแจ้ง เจ้าก็บ่อาลัยราชสมบัติ ตังเมียฮักและลูกน้อยก็ตัดอาลัย หมดจากก๋านจุอัน จึงไปลอดแม่น้ำเนจรา พระจันทร์เพ็ง 15 ค่ำ เสด็จนั่งยงโป่งฝั่งแม่น้ำ ก็เอาดาบแก้วกัญจา ตัดเกศาละเครื่องเพชรดา เอาผ้าสูงปาด ปาดเป๋นสมณะจาตุงาม เครื่องอัตตาขาบริขารตังมวล บวชเป๋นสมณะ จมจื้นเหมือนหลับและตื่น ได้เงินหมื่นคำแสน ยังมีวันนึ่งเจ้าก็ไปบิณฑบาตในคุ้มพญาพิมพิสารพญาอินทร์นา พญาก็มาเยียะอัศจรรย์ใจ๋มากนัก อาราธนาขึ้นเสวยราชย์แตนต๋าพุทธเจ้า จึงบอกบ่ฮับบ่เอาบ่เอา ส่วนพญาพิมพิสารจึงปฏิญาณตนว่า กั๋นเจ้าตรัสรู้แล้วก็ดี ขอนิมนต์ต้านจุ่งมาไปโปรดก่อนเต๊อะ เจ้าสิทธัตถะอยู่เอาลุเวลา ค่ำเป็งในตุ๊กค่ำ เจ้าก็ผ่อนเสียยังน้ำอาหาร ก็ไปปะใส่อาจารย์หายาบนอน หัวตี้เขาก็โสมนัสสา ยินดีเข้ามาต้อนฮับ เอาบริก๋ารอยู่ปฏิบัติอุปถากบ่ขาด ยามนั้นเจ้าก็ตามทุกขกิริยาลำบากกายะอินทรีย์ ก็มาผอมเหลืองก็จักบ่ได้ตรัสปัญญา ส่วนปัจจวัคคีย์ตังห้าก็มากั๋นในหนีไป ส่วนเจ้าสิทธัตถะก็บ่ละความเปียรนา นั่งสมาธิบำเพ็งไปใจ๋ๆ ยามนอนก็มีเตวดามาต๋ามฮักษาอยู่บ่ขาด เตวดาจึงขอนิมนต์ฉันอาหาร ยามนั้นพระเป๋นเจ้าก็บ่ฮับนิมนต์ เปื้อบ่หื้อได้ขาดก๋านปฏิบัติ หวังใค่ตรัสสัพพัญญูอันแล ยามนั้นพญาอินทร์ต๋นกิ๋นสวรรค์ฟากฟ้าก็เสด็จหอยหน้าลงมา ก็มาดีดพิณแก้วสามสายอุปมาเปียร ยามหัวตี้ต้านก็มาแก่นดังจักขุดจักขาด ซ้ำมาดีดสายหื้อยานกว่าเก่า สายก็บ่ดีฟัง พญาอินทร์ก็ซ้ำเคิน สายก๋างขึ้นเข่งบ่หื้อยาน ก็มาเสียงอันม่วนยิ่งนัก ก็นั้นเจ้าสิทธัตถะ ได้ฮู้ใจ๋จริง อุปไมยอุปมาเหมือนผินอันนี้ แล้วก็คายกั๋นปฏิบัติบำเพ็งบ่ขาด ตราบได้ 6 พรรษา ก็ไปเสด็จแม่น้ำเนจรา ไปนั่งเหนือต้นไม้นิโครธโพธิ์ได้ เถิงวันรุ่งเจ๊า ก็มาฮับเอาข้าวมธุปายาสสุจาตานำมาถวายเป๋นข้าวเก่า ข้าว 49 กัณฑ์ แล้วเจ้าก็ฉันเอาแล้ว เอาถาดตะไลถาดคำนั้น ข้าวมธุปายาสลอยไปสู่แม่น้ำ ตั้งกำปรารถนากุจักตราพญา เป๋นพญาต๋นนึ่งก็หื้อ ถาดคำนี้นาไหลเถิงงามขึ้นไปฟองน้ำ ยามนั้นถาดคำอันนั้นก็ลวดขึ้นตังบน แล้วก็จ๋มลงไป ฉันตะละกำแห่งพระเจ้าตังหลายได้ลอยไปก่อนหน้าสามพระองค์ สมดังกำมากำปรารถนาบ่ขาด ยามนั้นเจ้าสิทธัตถะ ไปสู่ต้นไม้โพธิรุกขานั้นก็เสพสร้างภาวนา ยามนั้นก็มีพราหมณ์จื้อว่าโสตถิยาพราหมณ์ ก็นำเอายาคาแปดกำมาถวายสิทธัตถะ ก็ลับไปสู่ตี้ต้นไม้โพธิ จะสถิตนั่งยาอันเป๋นอาสนะ ไว้หน้าหันหน้าไปวันออก ตั้งสัจจะอธิษฐานกั๋นเอา ถ้าบ่ตรายสัพพัญญูต๋นญาณเป๋นพระต๋นแก้ว ก็ขอหื้อยาคานี้บังเกิดเป๋นแต้นแก้วบังกั๋น ยามนั้นยาคาแปดกำก็เกิดก๋ายเป๋นแต้นแก้วมงคล ดุงามหน่อโพธิญาณ เสด็จนั่งเหนือแต้นแก้วบัลลังก์ ก็ตั้งสัจจะอธิษฐาน ยามนั้นตรายสัพพัญญูตานสัจเจ ฮู้แจ้งตี้เจยบ้านอัตตา ก็บ่ลุกไปตี้ไหน แล้วก็บำเพ็งไปใจ๋ๆ เมื่อเถิงมรรคญาณปิลกะ กะลาวเดือนวิสาขะ ขึ้น 15 ค่ำ บริสุทธิ์ขาวใส อันแต่ข้าปุปปาทิเต อนาคตา ปัจจุบันนา ตรายสัพพะมรรคญาณ ยามนั้นพญามารต๋นนึ่ง ใจ๋มันใหญ่ก็มีกำเคียดโมโห ขอนานี้ แล้วก็เอานาเจงเอาแต้นแก้วเป๋นของข้า ยามนั้นก็มาลอบจิงเอา เจ้าสิทธัตถะก็บ่มีใจ๋อันไหวเวิง สมาธิตั้งมั่นสันดีล้ำเปิงเถิง บารมีอยู่ใจ๋ๆ อันต๋นได้อุทิศหยาดน้ำเหนือหน้าแผ่นดิน ยามนั้นนางธรณีก็มาปรากฏออกมา ลูดเกศาม้วยม้างเป๋นแม่น้ำใหญ่หลั่งไหลตกไปท่วมหมู่บ้านแตกปางย้างกั๋นอยู่ คนละทิศหนีไปก็มีแล เจ้าสิทธัตถะตรัสสัพพัญญูเป๋นพระพุทธเจ้าแล้ว ก็ตั้งอัสสะเจ็ดกำราบ 40 วัน ยามนั้นก็มีป้อก๊าเกวียน 500 จื้อว่าตะพุทธะภัตติยา ปี้น้องก็มารอดห้อง แล้วก็เอาข้าวสตุกรมาถวายปู๋จาพุทธเจ้า สันแล้วพระพุทธเจ้าก็เดินนะ ไปโปรดปัญจวัคคีย์ตังหลาย เตสนาธรรมจักกัปปวัตตนสูตร และอนัลลคณสูตร ส่วนปัญจวัคคีย์ตังห้าได้รอดสะดวกสัจจะธรรม บำเพ็งรอดไปเถิงเป๋นอรหันต์ ตัดกิเลสห้าตัด 508 แล้วปราบปรำล้ำเปิงยังสัตว์ตังหลาย ค้างอยู่ในวัฏสงสารประมาณแสนโกฏิ จึงแผ่เมตตาไปโปรด นำสัตว์โลกเข้าสู่นิพพาน เดินเตสนาโปรดสัตว์ใหญ่น้อย ป๊นจากตางตุ๊กข์สงสาร พ่องก็ได้บวชเป๋นภิกขุภิกขุณี พ่องก็ได้ตั้งต๋นเป๋นอุบาสกะอุบาสิกา มวลมาก พุทธเจ้าเตสนาธรรมสั่งสอนเตวดา มนุษย์คนตังหลายอายุได้ 80 ปี๋ มัจจุราชทำก็มาเน่งหนีบขับจามขีเลือดลาย ปุทธเจ้าก็ลวดอัตตาเจ็บไข้ได้มรณา ความต๋ายก็มาอิดอ่อนกะยา จึงเข้าไปตังอยู่ตี้ไม้ลังตังคู่ จักดาเข้าสู่นิพพาน ปุทธเจ้า ต๋ายแล้วเตสนาธรรมอยู่แจ้วแจ้ว เป๋นตี้แล้วปางสุดแซว แล้วก็นำสู่นิพพานในสนาสารูปตังสถูปเจดีย์ 84,000 ประก๋าน โพธิสัตว์ตังสี่ตลับต่อเต้า บัดนี้ตุมเอหิภวันตา สูต้านตังหลายได้ฟังแล้ว จุ่งปากั๋นกระตำบุญ หื้อตาน รักษาศีล ฟังธรรม เมตตาภาวนาไป อย่าขาด อย่าได้ประมาทตังบุญ จุ่งกระตำบุญไปนา หล่อนได้เป๋นเบญจขันธ์ตังห้า ก็เอาไปเกิดตังดี บ่มีตี้เกิดปาง และนา เย จะนา บุคคลหญิงจายผู้ใดเกิดปี๋เล่า ก็จักได้ร่วมจาติกับเจ้าสิทธัตถะกุมารนาสอน ติดต๋ามจุติกาคาต ได้เกิดมาจาติในโลกา ไปลุนมาจุธาตุลำปูนนา แล้วก็เอาต๋นไปสู่ต้นกอกอันมีเสือโคร่งอยู่เฝ้าอาสา จึงจะปฏิญาณกับเสือโคร่งตะตา ดูรากะราเสือโคร่งอาหัง อันว่าข้าจักอยู่ในตัดแต่นี้บ่ดอนมี เยียะว่าเกิดเปียธิแก่ข้า ขออำลาไปเกิดเอาก๋ำเนิดกุนคนตังหลาย ไปเกิดแล้วจักเอาเครื่องปู๋จาแก่ข้า อำลาจากเสือโคร่ง เอาต๋นไปเกิดก๋ำเนิดในต๊องแม่แห่งต๋น อยู่ครบ 10 เดือน ก็เอาต๋นเกิดเป๋นหญิงจาย โลกลาอุตตมัง ยอดแห่งก๋านตาน ก็สร้างปัญจกุฏิเป๋นตาน ก็มีอานิสงส์กว้างขวางมากนัก บ่จาแลนา นิติตัง กิริยายังสิทธัตถะ อันย่อแคบก็บังคมสมเด็จเสด็จ เอาละศรัทธาญาติโยม อนุโมทนากับแม่เดือนเพ็ญในสุศักดิ์วงศ์ตะเกียวกรุงเทพฯ โยมแม่เดือนเพ็ญ กราบไหว้สาท่านพระครู อนุโมทนาสาธุเน่อแม่เน่อ ป้าติ๋มแสนเป็งก็ดี อนุโมทนา ทำหน้าที่ให้ดีที่สุดแม่แจ่ม ป้อหนานประเสริฐโคตมุ ป้ออาหนานอาจ๋ารย์ บ้านใหม่หนองหอย โอ้ หนุ่มนิคมเจิมสมัย ฟังอยู่ปุ้น ฟังอยู่ปทุมธานี อนุโมทนาสาธุ โยมนวล นวลสดิ หินเขียว อนุโมทนาเน่อ อนุโมทนา โยมอำไพชัยกุยแลนด์ อ้าว โยมเพญ โยมสุทัศน์ อภิวงศ์งาม โยมศรีนวลทาแก้ว โอ้ นัก โยมแม่นงรักพิทงจา อ้าว อันหลายได้หั้น โยมจันทากองมูล หลายได้ละศรัทธา โยมมริวัลย์ วิญญาเงือก เอ้า อนุโมทนาสาธุ โยมแม่จันเพ็ญ คำโพธา แม่เอ้ยสุทธิวงศ์ สันทราย แม่เอ้ยสุทธิวงศ์ อนุโมทนาสาธุนะแม่เอ้ยเน่อ โยมแม่เสาวรักษ์พิวงศ์ โยมดอกพิกุลหอม อยู่ตี้ไหนบ่ฮู้เน่อ นี่นะ โยมดอกพิกุลหอม ฟังธรรมเมือง อันนี้อ่าน โยมสลินทิพย์บุญเลิศ อนุโมทนาสาธุเน่อ โยมบุญเรืองชัยเงิน อนุโมทนาสาธุ สำหรับพระธรรมเตสนาตี้อาตมาภาพเตสน์จบนี้ คำปี๋ไก่เน่อ เจ้าภาพอย่างตี้อาตมาภาพว่าแม่สุขแก้ว ศิลานุสรณ์ และแม่ฟองคำ จินาอิ และป้อสมศักดิ์ จิขาวเตี้ย ได้เป๋นเจ้าภาพเจ้าศรัทธา ในธรรมนี้นะ ศรัทธาญาติโยม ก็มีเรื่องอยู่ว่า มีเมืองนึ่งจื้อว่าเมืองกบิลนครวัตถุ นี่ เป๋นพญาเจ้าเมืองจื้อว่าพระเจ้าสุโธทนะ และแม่นางสิริมหามัญญา พญาสุโธทนะกับแม่นางสิริมหามัญญาปกครองบ้านปกครองเมืองตี้กบิลวัตถุนครน่ะ กบิลวัตถุนครนี่ ได้ประกอบด้วยจื้อว่าสิทธัตถะกุมาร ต้านตังหลาย ลูกของเปิ้นใหญ่หน้ากำมาน พุทธเจ้าเกิดมาแล้ว ต้านตังหลาย แม่จื้อว่าสิริมหามัญญานั้นก็ได้สวรรคตไป ละลูกหื้อกับ สิทธัตถกุมารกับแม่นมอายุ 16 ปี๋ก็ได้เฮียน อายุ 29 ปี๋ก็แอ่วไปต๋ามหั้นต๋ามนี่ ท่านตังหลาย ก็เปิ้นก็มีเมียและมีลูกเหมือนกั๋น ศรัทธาญาติโยม ลูกของเปิ้นจื้อว่าราหุลเนี่ย วันนึ่ง สิทธัตถกุมารเมื่อสมัยเป๋นฆราวาสก็ได้ไปกับนายสารถีคนใจ๊เปิ้น ขี่รถล้อไป ศรัทธาญาติโยม ไปปะใส่คน คนแก่ ลุกก็โอย นั่งก็โอย เจ้าสิทธัตถะ นายสารถี อันนี้เป๋นอะหยัง โอ้ อันนี้ก็เป๋นคนนะกับเจ้าข้า แต่เป๋นคนแก่ ข้าจะเป๋นอย่างอี้ก่อ นายสารถีก็ตอบว่า ท่านก็จะต้องเป๋นแบบคนแก่ ท่านก็จะลุกโอย นั่งโอยอย่างอี้แหละ แหม ชราธัมโมหิอะ บ่มีภัยลุกป๊น ญาติโยมตังหลาย สิทธัตถกุมารก็เอามาเป๋นกรรมฐาน ขี่ล้อเกวียนรถเกวียนไปแหม ไปปะใส่คนบ่สบาย โอ้ คางโอ๊ะ คางโอ้ย ศรัทธาญาติโยม ถามว่า สารถี เฮาจะเป๋นอย่างอี้ก่อ นายสารถีก็ตอบว่า โอ้ ต้านก็จะเป๋นอย่างเอี้ย เนี่ย โอ้ เฮาจะต้องหาตางหลุดป๊นนะ ไปแหมกำ ต้านตังหลาย ไปแหมมอกได้มอกกิโลเนี่ยเนาะ ขี่ล้อเกวียนรถเกวียนไปแอ่ว กับคนใจ๊เปิ้น ไปปะใส่คนต๋าย แมงงุนต๋ำว่องว่อง สับเหม็นเน่า อันนั้นใผนะ นายสารถี นายสารถี โอ้ อันนั้นคนต๋าย เน่าแล้ว แล้วเฮาจะต้องเป๋นอย่างอี้ ต้านก็จะต้องเป๋นอย่างอี้นะ สิทธัตถกุมารต้านตังหลายได้แอ่วไปต๋ามนอกบ้านนอกเมืองแล้ว ก็เกิดความสลดใจ๋ ก็เลยกลับเป๋นกรรมฐานปิ๊กมาในฮั้วในเวียง มันเป๋นกำกึ๊ดนอนก็บ่หลับ ศรัทธาญาติโยมตังหลาย เหลียวผ่อแม่บ้านเปิ้น เหลียวผ่อลูกของเปิ้น ก็เกิดความอินดูสงสาร โอ้ ถ้าเฮาบ่หนี เฮาจะต้องเป๋นอย่างตี้เฮาปะตะวานี่แน่ ก็เลยฮ้องนายสันทะอามาตย์ต้านตังหลาย สันทะ เกียม เฮาจะออกไปบวชแล้วเนี่ย สันทะอามาตย์คนฮู้ใจ๋ ก็เกียมม้ามา กันทกะมาต้านตังหลาย ขึ้นขี่หลังม้า สันทะก็ห้อยตังก้นตังหางม้าไป เหาะไปปะ ศรัทธาญาติโยม ไป จะไปบวช ไปเถิงหั้นก็เลยตั้งสัจจะอธิษฐานต่างๆ นานา เหมือนตี้ธรรมว่าตะกี้อะ ศรัทธาญาติโยม เหมือนตี้ตะกี้อะ ว่าเฮาจะไปลุกแล้ว เฮาจะบ่ไปไหนละ เฮาจะต้องเป๋นพระอรหันต์ เฮาจะต้องโปรดสัตว์โปรดคนหื้อได้ หื้อหลุดป๊นแบบนี้ได้ โยมแจ่มจันทร์ ศรีล้อม อนุโมทนาสาธุเน่อ ลุกแล้วเนาะ ก็ฟังอยู่ อนุโมทนาสาธุ เอา ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก โอ้ ศรัทธาบำเพ็ญศีลบำเพ็ญตานมา ไปหั้นไปดูนี่ไป มึนเข้า มึนเข้าก็มีนายพรานโสตพราหมณ์เปิ้นเอาหญ้าคามาถวายแปดก๋ำกะเนาะ แปดก๋ำ ก็ได้ตั้งสัจจะว่า ขอหญ้าคาตี้เฮาได้ฮับมาเนี่ย ขอหื้อเป๋นแต้นแก้วเน่อ แล้วเฮาได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าเน่อ คาแปดก๋ำ ต้านหา อภินิหาร อภินิหารเนี่ย ก๋ายเป๋นแต้นแก้วหื้อกับสิทธัตถกุมารพระพุทธเจ้าเฮาได้อยู่ปฏิบัติธรรม โอ้ ก็มีคนอิจฉา เพราะก็มีหมู่พญามารตังหลาย ต้านตังหลาย อิจฉาพระพุทธเจ้าเนี่ยจะเป๋นคนโด่งคนดังนี่กะ ก็ได้ตัดสินใจ๋ไปลู่จิง เอาขอเนี่ย แต้นแก้วเนี่ยเป๋นของข้าเต๊อะ แต้นแก้วนี่เป๋นของข้าเลย จื้อจิงเอา โอ้ ต้านตังหลาย นั้นก็มีแม่พระธรณี บูนจากขี้ดินมา บูนจากขี้ดินมา ม้อยผมบีบน้ำเป๋นแม่น้ำใหญ่ ท่วมหมู่ นะกะ หมู่พราหมณ์ หมู่นะ หมู่พญามารต๋ายไป แตกเหลวไป คนตี้คนตาง ศรัทธาญาติโยมเนี่ย คนดีเนาะ คนดีเนี่ยตึงตกน้ำบ่ไหลเนี่ย เปิ้นสร้างบุญและบารมีไว้ แล้วก็มีป้อก๊าสองคนปี้น้องเอาข้าวมาถวาย นางสุชาดาเอาข้าวมาถวายได้ตรัสรู้ โอ้ ก่อนตี้เปิ้นจะตรัสรู้นะ โอ้ มีพระอินทร์พ่อง อะหยังพ่อง จ๋นเปิ้นฮู้นะ ต้านตังหลาย ก็เมื่อตรัสรู้แล้ว อันนี้อู้เวยๆ เวลามันจะหมด ละหรือพอเวลามันจะหมด ศรัทธาญาติโยม แล้วศรัทธาก็จะบ่ได้โทรมานะ ก็ไป กึ๊ดใจ๋ว่าไปแสดงธรรมหื้อกับปัญจวัคคีย์ตังห้า ปัญจวัคคีย์ตังห้าก็ได้ตรัสรู้ แน่ ตรัสรู้หมด ได้ตรัสรู้นะ ศรัทธาญาติโยม ตรัสรู้เป๋นพระอรหันต์ เป๋นสาวกของพระพุทธเจ้าหมด จ๋นตี้สุดอายุเถิง 80 ปี๋ ศรัทธา ก็เอวัง ศรัทธาญาติโยม ก็เอวัง ก็มีด้วยประกาศนี พระพุทธเจ้าเฮาก็ได้ปรินิพพาน เนี่ย ต๋ายไป ศรัทธาญาติโยม ธรรมเรื่องนี้เนี่ย ปี๋ละกานี่ก็หื้อเปิ้นไปไหว้ปู๊น พระธาตุเจ้าหละปูน ใผตี้เกิดปี๋ไก่เนี่ยไปวัดพระธาตุเจ้าหละปูนเหีย ก็จะเป๋นบุญเป๋นกุศลกับตั๋วเฮา แล้วก็ตี้ใผใค่กิ๋นใค่ตานก็ตานเจดีย์ ตานเจดีย์ว่าตานกุฏิ ถ้าเปิ้นแป๋งกุฏิเนี่ยนะครับ ก็ไปไห้ไปหอมเปิ้น อันนี้แหละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ธรรมเรื่องนี้ก็จบตัดตี้นี่ วันนี้ก็เป๋นวันติ๊ด ศรัทธาญาติโยม เป๋นวันติ๊ด วันติ๊ดวันนี้ วันพูกก็เป๋นวันจั๋นทร์ เป๋นเดือน 10 ขึ้น 1 ค่ำเน่อ เดือน 10 นี่นะ ศรัทธาญาติโยม เสียวันอังคาร วันติ๊ดนี้บ่ใจ้วันเสียเต๊อะ จะทำบุญกับอาตมาก็ทำได้อยู่ อาตมาอย่างตี้อาตมาภาพว่าวันตี้ 15 เน่อ เฮาปากั๋นไปหล่อเตียนเน่อ ตี้วัดทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปาง คลื่นสีขาวเฮา ครูบาอาจ๋ารย์ก็จะไปหลายผู้หลายต๋นเน่อ ศรัทธาก็เกียมสตางค์นะ ไปเก็บอะ ไปปู๋จาเอาขี้เผิ้งปู๊น เป๋นแว่น เป๋นแว่น ขายเปิ้งปี่อะหยังก็ปู๋จาเอาตรงนั้น ศรัทธาญาติโยม นี่นะ อันนี้ก็งานตี้นึ่ง ส่วนงานอาตมาภาพนั้นก็คืออาตมาภาพรับเป๋นเจ้าภาพเนี่ย เป๋นธุระ ปี้น้องวัดเหล่ายาวใต้ได้มาบอกหื้ออาตมาภาพ อาตมาภาพก็เป๋นเจ้าภาพหื้อศรัทธาญาติโยมเนาะ เอ้า ศรัทธาญาติโยม ก็ตี้อาตมาภาพได้ประกาศขอบคุณตะกี้ ขออนุโมทนาสาธุตวยเน่อ ปี้น้องปู๊นตี้อยู่สันเหมืองดอยแก้ว ตำบลดอยแก้ว แม่ริมเน่อ แม่พินทุบหอมก็ดี นางสาวพรทิพย์ก็ดี นางสาวรสสุคน มูลรังสีก็ดี บ้านป่างกะตัน จังหวัดลำปูน นางวันดีตี้ฟังประตู๋เจียงใหม่ก็ดีเน่อ ตลอดเถิงสายบุญของแม่เพ็ญขาวเตี้ยเน่อ ตี้ไห้ตี้หอมมาตี้อาตมาภาพได้ประกาศมาตะกี้ เอ้า ใผจะโทรมาอู้จ๋าอาตมาภาพ พบปะช่วงสุดท้าย แหม 10 นาที ศรัทธาญาติโยม แหม 10 นาทีเน่อ ศรัทธาญาติโยม แหม 10 นาที ใผจะโทรอู้จ๋าหลังไมค์มื้อนึ่ง ก็ 0871774469 เน่อ หลังไมค์นะ ใผตี้จะโทรหลังไมค์ไห้หอมอาตมาภาพ จะได้มาประกาศในติ๊ดหน้าเนาะ อาตมาภาพกะสองติ๊ดอะ บ่เอาเหมือนศรัทธาญาติโยม ถ้ามีโอกาส อาจจะเหลือติ๊ดเดียวถ้าบ่ฮู้เนาะ เอาโทรมาเน่อ 0828857725 เอาสายแรก เอา เจริญปอน ครับ ป้อหยัง อาโมกครับ ยัง อ๋อ หลวงพ่อ หลวงพ่อ บ่ไปบิณฑบาตได้กา หลวงพ่อกิจ จะไปแล้ว จะไปแล้ว จะไป จะไปแล้ว ไปแถวไหน ไปแถวไหน ไปเชียงดาว เชียงดาว อำเภอ เอา อนุโมทนาเน่อ ตี้ฟังเน่อ ครับ อนุโมทนาสาธุเน่อ หลวงพ่อกิจ จัดเปิด เอาสายต่อไป เจริญพร เจ้า แม่ ไหว้สาเจ้า แม่หยัง แม่หยังอ้อ แม่แดง หัวฝาย นั่นละเจ้า วันนั้นบ่ได้ปล่อย ปล่อยตรงบ้านโฮ่งเหีย หลายตี้ เป๋นลี ไปเที่ยวล่อวัด วัดเขาอะ โอ้ เปิ้นหา ไปบรูนหันเปิ้นเพ่ครัวอยู่ แหมวานน่ะ ไปเมืองวีน อาจ๋ารย์หันตี้ไหน หันเปิ้นเพ่ครัวอยู่ ไปเมืองวีนวันนั้นน่ะ อ๋อ อาจ๋ารย์ไปหยังเมืองวีนเจ้า ไปงานนั่นแหละ ไปงานหื้อเปิ้นได้กา อ๋อ ไปตี้วัดแม่หมดไปปะ เออ ไปปะ ไปหน่อยปะน่ะ มีศพวีนเนี่ย อ๋อ ไปศพวีนมาได้กา เออ อันนี้ ก็ไปสมน้ำพระธาตุแม่หมด เออ วันนั้นนะ วันเทียนเนี่ย ตี้แม่ก็ เออ อนุโมทนาแม่เน่อ กับให้ไปวันเดียวกั๋นนะแม่ เจ้า บุญรักษาเน่อ เจ้า สายต่อไป เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อบุญธรรม นึกว่าลืมกั๋นแล้ว บ่ลืม เอ้ย แม่นิดมาก่อนในวันนี้นะ ฟังอยู่ ฟังอยู่เนาะ โป่งหนอง ครับ ฮ้อนก่อ ฮ้อนก่อ โอ้ ฮ้อน มันก็ฝนยังบ่ฮ้อนเนาะ แม่น แม่นเนาะ โอ้ ถ้ามีฝนนี่อิดมาเน่อเนาะ ถ้ามันตกมาก็เย็นเห็นหน่อย เออ อนุโมทนานะป้อเน่อ ครับ ครับ ไหว้สาครับ อนุโมทนาสาธุ เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ แม่เรือน เจ้า อนุโมทนาแม่เน่อ เจ้า ลำปาง เออ ลำปาง อ้อ สายต่อไป โอ้ เขาโทรมา เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หลวง เจ้า สายฝน สายฝน แม่หลวงสายฝน อนุโมทนาแม่เน่อ เจ้า บุญรักษา ขอให้เจริญพระครูเน่อ เออ เจริญปอน เจ้า สายต่อไป โอ้ แสดงว่าเขายังบ่รำคาญออยต๋อนเนี่ย เจริญปอน เจ้า บ่รำคาญได้ได้ อั้น แม่หยัง บ้านต้าจ๋างเจ้า บ้านต้าจ๋าง แม่บัวคำนี่ แม่น้อม เออ แม่น้อม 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 นึกว่าแม่น้อมจะรำคาญนะ โอ้ เกือบบ่ดีนะเนี่ย เกี้ย แม่น้อม แม่น้อม ฟังกู้ต๋นกู้องค์อะ บ่รำคาญสักเตื้อ ยินดีนะแม่เน่อ เจ้า เจ้า สาธุเน่อ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเน่อ ท่านพระครู แม่เพ็ญว่าไป ว่าอะไร เจ้า ตะกี้ป้อบุญทา วรรณศรีเน่อ เออ ป้อบุญทา วรรณศรี เอ้า แม่ประกาศให้เลย เออ ฟัง เออ บุญทา วรรณศรี แล้วแม่สุแก้วนี่สอนศรีนุสรณ์เน่อ ให้สมุนไปนะ เออ เอา ว่าไปเลยเนาะ เออ ยินดีเน่อ เจ้า ยินดี เจ้า ท่านพระครูเจ้า ยินดี เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า แม่หยัง แม่หยัง แม่ปา บ้านทาหลายสายเจ้า แม่ปา บ้านทาหลายสาย ละปูนนะแม่เนาะ อำเภอแม่ทาเจ้า เออ จังหวัดละปูนเนาะ เจ้า ทาหลายสาย เจ้า ฟังแต่เจ้า เจ้า ฟังแต่เจ้ามาเนาะ เจ้า ยินดีแม่ทา แม่ปาเน่อ เจ้า บุญรักษา เอาสายต่อไป สายต่อไปคนน้อยนะ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่นะเจ้า โอ้ อุ๊ยอินฟังอยู่กา เจ้า บ้านทุ่งเรดิโอเจ้า อ๋อ ยินดีเน่อ อุ๊ยอินเน่อ เจ้า สะเมิง เจ้า มาแล้ว สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง แม่น้อยเนาะ เจ้า เป็นหวัดเจ้า เออ อย่างเดียวอะ เป็นหวัดอะ แม่น้อยลำปาง มันตึงบ่หายต๊ะ หายครึ่งคืนน่ะ จะหลายวันแล้วเจ้า บ่หายเจ้า บุญรักษาแม่ ฮักษาสุขภาพนะแม่เน่อ เจ้า เจ้า สาธุเจ้า เจริญปอน สายต่อไป มาติ๊กๆ เอา เจริญปอน เจ้า แม่หยัง ได้ก็ แม่ห้วยน้ำขาว แม่ก็ได้ แม่ศรีจานย่า เออ แม่ศรีจาน ศรีจาน แม่ศรีจาน โอ้ แม่สบายดีเนาะ เจ้า สบายมาก ครูปาวัดหนองคุ้มศรีเหรอเจ้า วัดตี้ไหนก็แม่ วัดหนองคุ้มศรีอะ ตรงของน้ำพระธาตุ เออ บ่ได้ไปแม่ บ่ได้ไป บ่ได้ไป ได้ไป เออ ไปวัดอันนี้กะ วัดนี้ก็ได้ วัดสิมพีอะ วัดสิมพีเนี่ยค่ะ เออ อาตมาไปวันก่อน แต่กลับต๋อนเมื่อตอนไปเลี้ยงโรงทาน แม่ศรีจาน เจ้า แม่ไปต๋อนไหน เจ้า แม่ไปต๋อนไหน เจ้า ไปสบายเจ้า เออ ต๋อนเมื่อเจ๊ากะ ต๋อนเมื่อเจ๊าเจ้า เออ อาตมาไปเมื่อตอน ก็แล้วก็วันก่อนงาน อ๋อ จะได้ปะกันครับ โอ้ โอกาสหน้านะแม่ศรีจานเนาะ เจ้า ขอบพระเจ้า เออ ยินดีนะแม่เน่อ เจ้า เจริญปอน เจริญปอน เอาละ ศรัทธาญาติโยม เวลาจะหมดแล้วเน่อ อาตมาภาพปิดโทรศัพท์ก่อน ปิดโทรศัพท์ หลังจากอาตมาภาพออกแล้วนะ ศรัทธาญาติโยม ออกแล้ว ศรัทธาก็โทรอู้จ๋าอาตมาภาพหลังไมค์ 087 177 4469 อนุโมทนากับโยมโยมแจ่มจันทร์ ศรีล้อม ร่วมทำบุญกับอาตมาภาพ500 บาทนะ อนุโมทนาอยู่สันป่าตองเน่อ โอ้ ได้หลายแล้วเมื่อเจ๊านี่ ปี้น้องเหล่ายาวได้ยินเอ้ก็คงจะดีใจ๋นั่นน่ะ เอา ถ้าเปิ้นหล่อเตียนต้องไปเน่อ ปี้น้องเหล่ายาวนะ เมืองปานเมื่อนะ แม่นงรัก ต้องปากั๋นไปเน่อ ไปในนามเฮาได้หรอ แม่นงรักเขาต้องปากั๋นไปเน่อ รถนึ่งคันเน่อ อาตมาภาพจะปาไป บอกเขาเก็บตังค์กั๋นเลย ก้ารถ จ้างรถเอง อ้าว อาตมาภาพจะปาไปนะ โยมแจ่มจันทร์ ศรีล้อม สันป่าตอง ร่วมทำบุญ500 บาท เฮาตั้งไว้30,000 บาทเนาะ 30,000 บาท ถ้าครบ30,000 บาทก็ ถ้าว่าติ๊ดนี้และติ๊ดหน้าเนาะ ศรัทธาญาติโยม ก็ขอบคุณท่านอาจารย์ ท่านพระครูอภิวัฒนวิกรมเนี่ย ตี้อนุญาตหื้อ ใจ๊เสียงนี้เนาะ ศรัทธาญาติโยม อาตมาภาพก็ขอขอบพระคุณอนุโมทนาสาธุตวย บุญใดกุศลใดตี้บรรดาศรัทธา ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออกได้ทำแล้วก็ดี ก็ขอหื้อเป๋นบุญเป๋นกุศล ขออนุโมทนาขอบคุณหลวงพ่อกิจ เจียงดาว แม่แดงหัวฝาย สุมาเน่อแม่แดงเน่อ โอ้ บ่ได้ไป ไปบ่ตัน และป้อบุญธรรมโป่งหนอง แม่เรือนลำปาง แม่หลวงสายฝน หนองผ้าขาว แม่น้อม ต้าจ๊าง แม่ปาทาลายสาย ละปูน แม่อุ๊ยอินสะเมิง แม่น้อยลำปาง แม่ศรีจันทร์ แม่ศรีจันทร์ไปตางน้ำบ่อหลวงนะ แม่ อาตมาภาพไปงานวันเริ่ม และก็ไปเมื่อตอนตะวา เนี่ยนะ ศรัทธาญาติโยมเนาะ โอ้ บัดนี้แจ้งแล้วนะ ศรัทธาญาติโยม 6 โมงแจ้งแล้ว ตื่นได้แล้วเน้อ ตื่นได้แล้ว ตื่นได้แล้วเน้อ ศรัทธาญาติโยม อนุโมทนากับอี่ป้ออี่แม่เนี่ยตี้เป๋นเจ้าภาพร่วมกั๋น ก็วันตี้ 15 เน้อ ศรัทธาญาติโยม วันตี้ 15 ก็เจิญบรรดาศรัทธา 15 กรกฎาคม เฮาจะไปหล่อเตียนกั๋นตี้วัดตุ้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ศรัทธาญาติโยมก็จวนกั๋นไปกั๋นหลายๆ อาตมาภาพก็จะไปร่วมบุญร่วมกุศลในงานครั้งนี้ แล้วจะปากั๋นไปตานตี้วัดพระบาทอุดม วัดพระบาทอุดมแหมเดือนนึ่ง วันตี้นั้นก้อยว่ากั๋นกำ ฟังต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมเฮา เปิ้นจะได้ประกาศหื้อเจิญจวนศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังเฮาตังหลาย ได้ไปกิ๋นได้ไปตานกั๋น แต่จะบ่ลืมวันตี้ 15 นะ 15 กรกฎาคมเนี่ย ศรัทธาญาติโยม เฮาก็ปากั๋นไปเนาะ เมื่อมีโอกาส เมื่อมีโอกาสเฮาก็ปากั๋นไป ศรัทธาญาติโยมเนาะ โอ้ อันนี้อนุโมทนากับโยมบารมี วังชัยชิต ตี้เปิ้นฟังอาตมาภาพอยู่บ้านห้วยโจ้สบเตี้ย อนุโมทนาสาธุเด้อ ศรัทธาญาติโยม เอ้า ตั้งอกตั้งใจ๋ฮับปอนเน้อ แล้วก็ฟังรายก๋านธรรมะต่อไปตั้งแต่เวลา 6 โมง อาตมาภาพก็จะปั่นปอนแล้วก็ฮ้างไป 5 นาทีเนาะ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ฮับปอนเน้อ โยมตี้เป๋นเจ้าภาพ โยมตี้ห้อยฮอมปราสาทอาตมาภาพ ก็ตั้งอกตั้งใจ๋ไหว้ปอนเน้อ แม่สุแก้ว ศิลานุสรณ์เน้อ แม่ฟองคำ จีนาอิ ป้อสมศักดิ์ ขาวเตี้ยเน้อ ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้ ตลอดเถิงคณะศรัทธาตี้ฮอมอาตมาภาพ ติ๊ดตี้แล้วตี้มาแอ่ววัดเน้อ ปี้น้องอำเภอแม่ริม แต่ปี้น้องสันเหมือง ปี้น้องปากคอตันตี้มาฮอมอาตมาภาพ ตั้งอกตั้งใจ๋เน้อ ตรวจน้ำเน้อ ยะถาวะริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง หุนตุ ดีละ อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิถีอันวิเศษ เหตุว่าเป๋นเจ๊าของวันอาทิตย์ ในวันนี้เป๋นวันเดือน 10 เหนือขึ้น 1 ค่ำ ก็มาจุดมาเติดเติงเติงในตีฆากะละบัดนี้ หมายมีแม่สุแก้ว ศิลานุสรณ์ และแม่ฟองคำ จินาอิ ป้อสมศักดิ์ ขาวเตี้ย ได้ปากั๋น ได้มาปู๋จาเอาพระธรรมเตสนาตี้อาตมาภาพ ในธรรมปี๋ก๋ายนี้ เปื้อจักเตสน์เตสนาหื้อป้อกำนันพุทธ แม่กำนันขัน และตานไปหายังป้อน้อยปัน แม่เงิน และตานไปหาป้อศรี แม่สอน ขาวเตี้ยก็ดี ขอหื้อบุญกุศลนั้นจุ่งไปรอดไปเถิง แม้นว่าไปบ่รอดไปเถิง ก็ขออัญเจิญเตวบุตรเตวดา แม่พระธรณีอันฮักษาตี้บ้านตี้จองเคหสถานของต้านตังหลาย จึงนำบุญกุศลหื้อข้านั้นได้ฮับได้กิ๋นได้บริโภค ได้ป๊นจากตี้ยากได้พรากจากตี้ตุ๊กข์ได้เถิงตี้สุข เตี้ยงแต๊ดีๆ อะยัญจะโข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะ โส อุปะกัปปะติ โส ยะทิธัมโม ทัสสิโต เปตานะ ปูชาจะ กะตา อุตตะรา ปะรัญจะ ภิกขุมะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง